ปล่อยเวลาหื้อสูญเปล่าไปแต่ประการใด แต่จะใดก็ต๋าม เข้ามาจ๊าไป ว่าต๋ามเวลาตี้ครูบาอาจ๋ารย์เปิ้นได้ถวายเวลามา ก็ต้องขอสุมาอภัยศรัทธาญาติโยมตลอดเถิงครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมตวย ดูหลาย อ่านหลาย อ่านอันข้อความจ๊าไปหน่อย ศรัทธาญาติโยมในช่วงตี้ผ่านมา ศรัทธาก็คงจะได้รับทราบเรื่องของงานบุญงานกุศลตี้ครูบาอาจ๋ารย์เนาะ ลง ถ้าอยู่ในกลุ่มของเครือข่ายคลื่นสีขาวก็ดี ในกลุ่มต่างๆ หรือว่ามีกลุ่มส่วนตั๋วกับญาติธรรมในกลุ่มต่างๆ ก็คงจะทราบเรื่องงานตี้ครูบาอาจ๋ารย์จะได้นำศรัทธาญาติโยมในเครือข่ายคลื่นสีขาวของเฮา ร่วมบุญร่วมกุศลตวยกั๋น ก็คืองานตี้ใก้ๆ นี่เนาะ วันตี้ 12 วันตี้ 12 เดือนตุลา เทศกาลกฐินมาแล้วศรัทธา วันตี้ 12 ตุลานี้ เป๋นงานกฐินของวัดเหล่ามณฑา วัดใหม่ศรัทธา วัดใหม่ สำนักสงฆ์ตี้พักสงฆ์แห่งใหม่ ซึ่งต่อไปจะได้ยกฐานะเป๋นวัดวาอาราม ขออนุญาตต่อไป ซึ่งก๋านจะขออนุญาตเป๋นวัดเป๋นวานั้น ก็จ๋ำเป๋นจะต้องสร้างเสนาสนะอะหยังต่างๆ หนึ่ง มีตี้ดินพร้อม สอง มีเสนาสนะตี้พระสงฆ์ได้มาจ๋ำพรรษาอยู่แล้ว อย่างอี้เป๋นต้นเนาะ ก็จะได้ยกฐานะเป๋นวัดได้ง่ายขึ้น บ่ใจ้ว่า โอ้ มีก้าตี้ดิน มีก้ากำกึ๊ดบ่ดาย ยังบ่มีหยังกำเตื้อ มันก็จะยกฐานะเป๋นวัดวาอารามยาก ต๋อนนี้ตังครูบาอาจ๋ารย์และก็ศรัทธาญาติโยม สำนักสงฆ์ตี้พักสงฆ์เหล่ามณฑาเนาะ ก็ได้ร่วมไม้ร่วมมือกั๋น ในก๋านก่อร่างสร้างแป๋งเสนาสนะ พัฒนาสถานตี้แห่งนั้นจากสวนบ่าลำไย มีหญ้ามีต้นไม้อุกไปหมด ต๋อนนี้ก็ได้พัฒนาหื้อเป๋นวัดเป๋นวา มีก๋านปลูกต้นไม้ ต้นมณฑา ซึ่งเป๋นต้นไม้มงคลสำคัญ เป๋นนามเป๋นจื้อของตี้พักสงฆ์ใหม่ตวย ก็ได้ปลูกไว้เรียบร้อยศรัทธา ต้นไม้เป๋นต้นไม้ตี้มีคุณค่า มีราคาแปง เป๋นไม้มงคลตวย สองต้นใหญ่ แล้วก็แหมหลายต้นตี้เปิ้นนำมาถวายเนาะ โอ้ ก็แปลกดีศรัทธา ตี้วัดเหล่ามณฑานั้น กึ๊ดอะหยังดำริอะหยังกั๋น เป๋นว่าได้อย่างรวดเร็ว ต๋ามกำมักกำปรารถนา เป๋นเรื่องตี้แปลกมาก สำหรับคนตี้ทำงานอยู่ตวยกั๋นนั้นก็อู้จ๋ากั๋นว่า เออ แปลกแต๊นะ อยากได้อะใดก็สมใจ๋นึกกำปรารถนากู้อย่างกู้ประก๋าน ตี้ผ่านมาเมื่อเร็วๆ นี้เนาะ ก็มีก๋านฉลองสมโภช ฉลองสมโภชอันกุฏิใหม่สองหลังก่อนศรัทธา กุฏิเป๋นกุฏิของเจ้าอาวาสหลังนึ่ง แล้วก็เป๋นกุฏิรับรองสำหรับอาคันตุกะพระสงฆ์องค์สังฆเจ้าตี้จะเดินทางไปปฏิบัติธรรมหรือว่าไปพักเนาะ ตี้วัดเหล่ามณฑาหั้น อาตมาก็มีอานิสงส์ตวยเปิ้น คือเวลาไปพักตี้วัดเหล่ามณฑา ก็จะได้ไปพักตี้บ้าน หรือว่าตี้กุฏิเนาะ เปิ้นเอาบ้านมาแป๋งเป๋นกุฏิศรัทธา ตี้กุฏิหลังตี้เปิ้นแป๋งใหม่นั้น โอ้ วันนั้นก็ได้ไปทดลองจ๋ำวัดแล้ว ทดลองนอนแล้ว ป๊ะ สบายเนาะ อากาศโล่งโปร่งสบาย ตึงสองหลังนั้นก็สร้างด้วยงบประมาณจากศรัทธาญาติโยมตี้เปิ้นฮ้ายเปิ้นฮอมตั้งแต่เฮาเริ่มก่อร่างสร้างแป๋งยังวัดแห่งใหม่ตี้นี่ แล้วก็มีข่าวดีก็คือในวันตี้ 12 เดือนตุลาตี้จะเถิงนั้น มีมูลศรัทธาตังเจ้าภาพ เปิ้น แม่เลี้ยงเอียงคำเนาะ ตี้เปิ้นสร้าง เรียกว่าเป๋นศาลาก๋านประเรียน ถวายไว้ในพระพุทธศาสนาหลายวัดหลายวาแล้ว จริงๆ แล้วของวัดเหล่ามณฑานี่ ถ้าจะอู้ต๋ามรายก๋านจองก็ปู๊นนะ ลำดับตี้เจ็ดตี้แปด แหมสัก 2-3 ปี๋ตังหน้าปู๊น จะได้ศาลาก๋านประเรียนต๋ามตี้จองเปิ้นไว้นั่นนะ เพราะเปิ้นมีรายก๋านตี้จะสร้างหลายวัดอยู่ แต่พอดีว่าอันตางแม่เลี้ยงเอียงคำ เจ้าของตี้เปิ้นจะมาสร้างหื้อนั้น เปิ้นกึ๊ดใจ๋จะใดบ่ฮู้ศรัทธา ไปได้มา ปกติเปิ้นบ่ไปดูสถานตี้สร้างด้วยซ้ำไปนะ เปิ้นหื้อลูกหื้อหลาน หื้อคนตี้ดำเนินก๋านนั้น เป๋นผู้ตี้ไปดูเอง ไปดูแล้วก็เอาอัน แล้วก็สร้างเนาะ มอบปัจจัยหยังหื้อ แล้วก็หื้อเปิ้นสร้างกั๋นเอง แต่ในครั้งนี้เป๋นเหตุอัศจรรย์ ก็คือเปิ้นได้มาแอ่วโดยตรง ได้มาแอ่วตี้ มาผ่อตี้วัดเหล่ามณฑาโดยตรง แล้วก็ได้มาผ่อสถานตี้ ได้มาผ่ออะหยัง ได้มาปบปะกับศรัทธาเฒ่าแก่ป้อแม่ปี้น้องตี้วัดเหล่ามณฑา โดยความตี้เปิ้นได้ฮู้ว่าวัดเหล่ามณฑาของเฮานั้น โอ้ อันสำนักสงฆ์วัดเหล่ามณฑานั้น มีศรัทธาตี้มั่นคง ศรัทธาตี้มั่นคง จ้วยก๋านจ้วยงานกั๋นดี แล้วก็มีความตั้งใจ๋อยากจะได้ศาลาก๋านประเรียน เปิ้นมาผ่อสถานตี้ โอ้ ปรากฏว่าเปิ้นปรับสถานตี้ไว้เตรียมไว้รอเลย ในก๋านตี้จะแป๋งอันศาลาก๋านประเรียนเนาะ เมื่อเป๋นจาอั้น จังเจ้าภาพเปิ้นมาหัน เปิ้นก็เลยได้ฮับปากว่า เอาละ ในเมื่ออันตางศรัทธาญาติโยมมีความตั้งใจ๋ตี้อยากจะได้ศาลาก๋านประเรียน ตางครอบครัวของเปิ้นก็เลยได้ตกลงกั๋น ตกลงกั๋นว่าจะสร้างศาลาก๋านประเรียนหลังเนี้ยนะ เร็วๆ นี้ว่าอั้น จะฮีบวางศิลาฤกษ์ในวันตี้ 12 เดือนตุลาตี้จะเถิงนี้ เลยก็เป๋นเหตุเป๋นผลหื้อตางครูบาอาจ๋ารย์ได้เร่งดำเนินก๋านในส่วนของก๋านทอดกฐิน ได้ก๋ำหนดวันว่าจะทอดกฐินในวันตี้ 12 เดือนตุลาตี้จะเถิงนี้ ตี้พักสงฆ์เหล่ามณฑา หมู่ตี้ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เนาะ วันตี้ 12 ตุลา ก๋ำหนดเวลาตี้จะตานกฐินคือ 13 นาฬิกา 39 นาที ส่วนในตั้งแต่ต๋อนเจ๊าไปนั้น เปิ้นก็จะมีก๋านเปิดโอกาส วันนั้นจะเป๋นวันวางศิลาฤกษ์ ศิลาฤกษ์อันศาลาก๋านประเรียนวัดเหล่ามณฑาตวยศรัทธา ก็วางศิลาฤกษ์ จึงมีก๋านก๋ำหนดเนาะ ก๋ำหนดก๋านตั้งแต่ 8 นาฬิกา วันตี้ 12 นะ 8 เถิง 12 นาฬิกานี้จะเปิดโอกาสหื้อศรัทธาญาติโยมสาธุชน อี่ป้ออี่แม่ตังหลาย ได้ร่วมเป๋นเจ้าภาพตี้ดินตี้จะสร้างศาลาก๋านประเรียนตวยกั๋นนะ เปิ้นจะแบ่งเป๋นตารางเมตร เป๋นตารางเมตร เฮาก็ไปปู๋จาเอาไม้มงคลมาตอก มาตอกเป๋นหื้อเป๋นมงคลกับสถานตี้แห่งนั้น แล้วก็เท่ากับว่าเฮาได้มีโอกาสเป๋นเจ้าเข้าเจ้าของสถานตี้หรือว่าตี้ดินตี้เฮาไปปู๋จาเปิ้นตวยกั๋นนั้น มาสร้างเป๋นศาลาก๋านประเรียน อันนี้ก็เป๋นฮีตฮอยตี้ก่อนเก่าเดิมมาตี้คนโบราณเนาะ เปิ้นได้ร่วมบุญร่วมกุศลร่วมด้วยจ้วยกั๋น ก๋านตี้เฮาได้เป๋นเจ้าภาพตี้ดิน ก็เหมือนกับว่าตี้ดินแห่งนั้นเปิ้นได้สร้างศาลาก๋านประเรียนขึ้นมา โอ้ หลังบ่เล็กบ่เล่น ราคาเป๋น 2-3 ล้าน เฮาเป๋นเจ้าของตี้ดินตี้เปิ้นสร้างศาลา ก็เท่ากับว่าเฮาได้เป๋นเจ้าภาพศาลาไปตวยศรัทธา อันนี้เป๋นกุศโลบายอย่างนึ่งในก๋านตี้ทำบุญเนี่ย จะใดจะหื้อมันเกิดบุญเกิดอานิสงส์นัก ก็ขอประชาสัมพันธ์หื้อศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย แฟนรายก๋านเนาะ ตี้ติดต๋ามรายก๋านเสียงธรรมแสงอรุณในยามเจ๊า ตี้อาตมาได้จัดนี้ ก็ประชาสัมพันธ์หื้อศรัทธาอี่ป้ออี่แม่ได้รับทราบ ในวันตี้ 11 นั้น ต๋อนก๋างคืนก็จะมีก๋านทำวัตรสวดมนต์อบรมสมโภชนะ ปฏิบัติธรรมกั๋น มีก๋านถ่ายทอดออกอากาศอย่างตี้เฮาเกยไปทำกั๋นตี้ดอยนางแก้วศรัทธา จะมีทีมงานของท่านอาจ๋ารย์หนุ่ม ท่านพระครูสมุห์วิศวัตร วรกิจโจ วัดฝายหิน เปิ้นจะมาทำหน้าตี้ถ่ายทอดสดออกอากาศไปต๋ามสถานีวิทยุต่างๆ หื้อได้ฮับฟังกั๋น ว่า โอ้ บ่าเดี่ยวนี้เปิ้นมีพิธีตังสงฆ์เน่อ ตี้อันวัดเหล่ามณฑานี่มีก๋านสวดมนต์ไหว้พระ มีก๋านปฏิบัติธรรมกั๋น เพื่อเกิดมงคลมังคละกับสถานตี้ แล้วก็ศรัทธาญาติโยมตี้เปิ้นมาเป๋นเจ้าภาพ จะมาร่วมบุญร่วมกุศลกั๋น จึงได้บอกหื้อกับอี่ป้ออี่แม่ตังหลาย ใผตี้จะไปร่วมปฏิบัติธรรมตวยกั๋นได้ วันตี้ 11 ก็ได้เนาะ แต่ต้องมีเต็นท์มีหยังไปตวยนา ไปก๋างเต็นท์นอนตวยกั๋นปู๊น หรือว่าจะไปนอนกุฏิใหม่ก็ได้เนาะ ถ้าไปบ่นักบ่หลาย กุฏิหลังใหม่ก็นอนได้หลายคนนะ ศาลาก็มีตี้พักตี้หยังอยู่ ส่วนเจ๊าวันตี้ 12 ก็ตั้งแต่ตี๋ 5 ไปนั้นก็จะมีก๋านทำวัตรสวดมนต์เจ๊า ปฏิบัติธรรม และต่อจากนั้นก็จะเป๋นก๋านรายงานสดออกอากาศตั้งแต่ต๋อนเจ๊านั้นไปเลย ประกาศประชาสัมพันธ์ คนนั้นคนนี้เปิ้นฮอมมาจาใดก็จะได้ประชาสัมพันธ์หื้อศรัทธาญาติโยมได้ฮับทราบ บางพ่องอาจจะไปบ่ได้ โอ้ ต้าน อี่แม่ขอโอนเงินเข้ากับอันตังวัดเหล่ามณฑา เลขตี้บัญชีอะหยังเอี้ย ก็จะได้ประกาศหื้อได้ฮับทราบเนาะ แล้วก็อนุโมทนา ตลอดทั้งวันนั้นศรัทธา ต๋อนเจ๊านั้นก็จะประชาสัมพันธ์เรื่องตี้ศรัทธาญาติโยมมาร่วมบุญกั๋น แล้วก็ใผเป๋นเจ้าภาพตี้ดิน ใผปู๋จาไม้มงคล หลักมงคลไปตอกในสถานตี้ ก็จะเยียะกั๋นในต๋อนเจ๊านั้น ทำบุญกั๋นต๋ามอัธยาศัย ส่วนพิธีวางศิลาฤกษ์นั้นก็จะเป๋นประมาณ 13 นาฬิกา 30 นาทีเนาะ เป๋นพิธีวางศิลาฤกษ์ หลังจากนั้นก็จะเป๋นก๋านทอดผ้าป่า ทอดกฐิน บ่ใจ้ผ้าป่า เอากฐินเปิ้นมาเป๋นผ้าป่าเสร็จแล้ว ทอดกฐิน ในงานครั้งนี้ครูบาอาจ๋ารย์เปิ้นก็กราบนิมนต์ครูบาอาจ๋ารย์ในเครือข่ายของเฮาเนาะ ทุกรูปทุกองค์ หรือว่าครูบาอาจ๋ารย์เจ้าตี้ฟังรายก๋านวิทยุอยู่ตี้นี่ ก็ขอกราบนิมนต์ทุกรูปทุกองค์เช่นเดียวกั๋น ตลอดเถิงพุทธศาสนิกชน คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังเป๋นเครือข่ายคลื่นสีขาว เป๋นครอบครัวคลื่นสีขาวของเฮา ได้นะมาร่วมบุญกฐินสามัคคีตวยกั๋น ร่วมบุญงานกฐินตวยกั๋น ร่วมบุญเป๋นเจ้าภาพไม้มงคล เป๋นเจ้าภาพมาตอก มาเป๋นเจ้าภาพสถานตี้ตวยกั๋นเนาะ ในวันตี้ 12 ตุลา 2565 เนาะ ก็ขอประชาสัมพันธ์หื้อกับอี่ป้ออี่แม่ เศรษฐีใจ๋บุญ นายทุนใจ๋ดีตังหลาย ได้มาร่วมบุญร่วมกุศลตวยกั๋น แล้ววันตี้ 13 เนาะ 12 เสร็จเรียบร้อย ก็ 13 ก็ต่อเนื่องกั๋นไปเลยศรัทธา เจ้าภาพเดียวกั๋นเนาะ นั่นครอบครัวปุรานิธิเนาะ ปุรานิธิ เปิ้นก็จะไปเป๋นเจ้าภาพฉลองสมโภช ต๋อนนี้เสร็จแล้ว อาคารเป๋นศาลาก๋านประเรียนตี้วัดทุ่งเศรษฐี วัดสันต๋อ ต๋อนนี้ได้สร้างเสร็จเรียบร้อยแล้ว ก็อยู่ในช่วงของก๋านเก็บรายละเอียดอะหยังต่างๆ ใส่จ้อฟ้า ใบระกาปันลมต่างๆ เนาะ อู้ งามศรัทธา เสร็จแล้วแต่งองค์ทรงเครื่องแล้วเป๋นศาลาหลังงามเนาะ เปิ้นใส่ฝ้าเพดานไปผ่อแล้ว อู้ งามแต๊ เดี๋ยวนี้จะเอาแบบฝ้าเพดานของอันวัดทุ่งเศรษฐีนะ เอามาแป๋งตี้ศาลาอาคารอเนกประสงค์หั้น ผ่อเปิ้นเยียะแล้วดูมั่นคงแข็งแรงแล้วก็งามดีศรัทธา นี่ก็เป๋นงานสองงานตี้ครูบาอาจ๋ารย์เนาะ เปิ้นได้ดูแลอย่างใกล้ชิดเนาะ ติดกั๋น 2 วัน ความจริงก็มีหลายงานอยู่ศรัทธา เดี๋ยวก็ทยอยประกาศไปในเครือข่ายคลื่นสีขาว ตี้ครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม และครูบาอาจ๋ารย์ในเครือข่าย ได้เป๋นผู้นำบุญ ได้เป๋นสะพานบุญกับศรัทธาญาติโยมตวย กับครูบาอาจ๋ารย์ตวย จ้วยกั๋นเนาะ งานก๋านของคณะสงฆ์ก็ดีเนาะ ในของศรัทธาญาติโยมก็ดี เกี่ยวกับงานบุญงานกุศลในช่วงของกฐินกาลนี้ มีหลายงานศรัทธา มีหลายงาน ซึ่งก็จะทยอยประกาศไป ก็จะว่ากั๋นต๋ามงานตี้สำคัญสำคัญ งานใดมาก่อน ในเครือข่ายของเฮาก็ประกาศงานนั้นไปก่อน แต่งานตี้มาทีหลังนั้นก็ว่ากั๋นไปต๋ามลำดับเนาะ อย่างของอาตมาเองนั้นจะเป๋นวันตี้ 5 พฤศจิกา อันนี้ก็ขอเมตต๋าจากครูบาอาจ๋ารย์ในเครือข่ายนั้นเป๋นกฐินสามัคคีนำไปจ้วยเหลือวัดบ้านเกิดของอาตมา คือวัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง อันนั้นวันตี้ 5 พฤศจิกา ก็ไปอู้ในหลังวันตี้ 13 ก็แล้วกั๋นเนาะ มีเวลาอู้จ๋าหลังวันตี้ 13 ไปก็หลายวันอยู่ แต่ช่วงนี้ก็ขอประชาสัมพันธ์หื้อศรัทธาญาติโยมได้ฮับทราบเนาะ งานตี้วัดเหล่ามณฑาก็ถือว่าเป๋นงานรวมจิตรวมใจ๋ ผ่อประลองก๋ำลังกั๋นกับปี้น้องเครือข่ายคลื่นสีขาวเฮานี้ว่า อู้ จะไปกั๋นนักกั๋นหลายเปียงใดเนาะ ประกาศกั๋นไว้แต่เนิ่นๆ เพื่อจะหื้อเกิดบุญ ก๋องบุญก๋องกุศลกับศรัทธาปี้น้อง ก๋านวางศิลาฤกษ์นี่หายะได้ยากเนาะ ศรัทธาตังหลาย เจ้าภาพเปิ้นบ่ได้กึ๊ดว่าเปิ้นจะต้องเป๋นเจ้าภาพอันคนเดียว ต่ออันห้ามคนอื่นมาเป๋นเจ้าภาพตวย เปิ้นบ่ได้กึ๊ดอย่างอั้นเนาะ ครอบครัวปุรานิธินี่เปิ้นเป๋นครอบครัวตี้เป๋นเศรษฐีใจ๋บุญ นายทุนใจ๋ดี เปิ้นสร้างตี้ไหนเปิ้นก็ปาศรัทธาญาติโยมตังหลายนั้นน่ะ สร้างตวยกั๋น ร่วมกั๋นปู๋จาไม้มงคลก็ดี ร่วมกั๋นปู๋จาตี้ดินก็ดี แม้กระทั่งก๋านตี้สร้างศาลาก๋านประเรียนเนี้ย เปิ้นก็เปิดโอกาสหื้อปี้น้องจาวบ้านตังหลายเนี่ย เป๋นเจ้าภาพอุปกรณ์อะหยังต่างๆ เป๋นกระเบื้องปูก็ดี เป๋นแผ่นมุงหลังคาก็ดี เป๋นช่อฟ้าใบระกาปันลมอย่างเนี้ย เปิ้นก็เปิดโอกาสหื้อศรัทธาได้เป๋นเจ้าภาพตวยเนาะ บ่ได้ว่า โอ้ ต้องข้าพเจ้า ครอบครัวของข้าเจ้าอย่างเดียวนะ คนอื่นห้ามเกี่ยวข้อง ห้ามยุ่ง บ่เกยมีจาอั้นเนาะ เนี่ย ในเครือข่ายของคลื่นสีขาวของเฮา ถือว่าแผ่ผายใยบุญ กระจายบุญไปตวยกั๋น มีน้ำจิตน้ำใจ๋เอื้อเฟื้อเอื้ออารีต่อกั๋นมาโดยตลอด ถ้อยทีถ้อยอาศัยกั๋นไป ครูบาอาจ๋ารย์ก็นำกิ๋นนำตาน ทำหน้าตี้ประสานงานบุญหื้อกับญาติโยมเปิ้น อำนวยความสะดวกหื้อกั๋น นี่ คนปี้ฮู้สองน้องฮู้นึ่ง คนนั้นทำอันนั้น คนนี้ทำอันนี้ ก็ได้ร่วมด้วยจ้วยกั๋นไป ก็ต้องขอบคุณกับอี่ป้ออี่แม่ตังหลายเนาะ ตั้งแต่ได้เริ่มก่อร่างสร้างแป๋งยังวัดเหล่ามณฑามา อาตมาภาพก็เป๋นส่วนนึ่ง เป๋นเฟืองจักรเล็กๆ ตี้ได้ไปจ้วยครูบาอาจ๋ารย์เปิ้น ทำหน้าตี้ประชาสัมพันธ์บอกกล่าวข่าวบุญนี้ มีกิจกรรมตี้หั้นก็ไปร่วมกับเปิ้นตลอด ได้ไปคลุกคลี ได้ไปฮู้จักมักคุ้นกับโยมป้อโยมแม่ตี้บ้านเหล่าเป้า บ้านเหล่ามณฑาหั้น โอ้ ก็ดีใจ๋ ก็เป๋นเครือข่ายคลื่นสีขาวเนี่ย ไปแอ่วตี้ไหนเปิ้นเล่าหื้อฟังเนาะ เปิ้นมีประสบการณ์ไปแอ่วตี้ไหนตวยกั๋นมานี่ เปิ้นว่า โอ้ เมื่อก่อนนี้ไปตี้ไหนมันม่วนต้านอาจ๋ารย์ ไปกั๋นเป๋น 100 200 กั๋น ข่าวพะเลียก ไปนอนศาลานี่ปะโต๊ะเต็มหมดน่ะ ถ้าลุกออกไปเข้าห้องน้ำห้องท่าปิ๊กมา บ่ฮู้จะไปนอนตี้ไหน จ๋ำตี้ตี้ตั๋วเก่านอนบ่ได้ แสดงว่าไปกั๋นนัก แต่อาตมานี่บ่เกยได้ร่วมกิจกรรมอย่างอั้นกำเตื้อ เพราะว่าช่วงตี้อาตมาเข้ามาจ้วยงานครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวนี่ก็เป๋นช่วงตี้โควิด 19 มันเข้าพอดี ศรัทธาญาติโยมตังหลาย เลยบ่ค่อยได้มีก๋านไปแอ่วไปเที่ยวตี้ไหนตวยกั๋น ตี้ไปแอ่วล้างค้างแรมเนี่ยบ่ค่อยมีเนาะ ไปค้างพักค้างคืนต่างๆ นี่ยังบ่เกยมีกำเตื้อ มีแต่ว่าไปร่วมก๋านร่วมงานตี้ใดตี้นึ่ง แล้วก็ปิ๊กกั๋นกลับไปเนาะ ช่วงก่อนๆ แรกๆ ก็ทำงานกั๋นตี้ดอยนางแก้ว บ่าเดี่ยวนี้ก็บ่ค่อยได้ไปแล้วนะ ดอยนางแก้ว วันก่อนครูบาอาจ๋ารย์เปิ้นไปตานเปตตภีตี้ดอยนางแก้วกั๋น อาตมาอยู่ไก๋ บ่ฮู้ข่าวกับเปิ้นก็บ่ได้ไปสักกำนะ ถ้าฮู้ข่าวก็จะลักไปอยู่เหมือนกั๋น แต่บ่เป๋นหยังเนาะ ครูบาอาจ๋ารย์เปิ้นก็เยียะเป๋นพิธีภายใน ศรัทธา บ่ได้แจ้งบอกข่าวกั๋นหื้อฮู้โดยทั่วกั๋น ก็ทำกั๋นเท่าตี้บ่รบกวนศรัทธาญาติโยม บ่ได้รบกวนครูบาอาจ๋ารย์ตังหลายตวย นี่ก็เป๋นงานตี้ฟังประกาศไปแล้ว ก็เพื่อจะหื้อศรัทธาญาติโยมได้ร่วมอนุโมทนาตวยกั๋น ตี้วัดเหล่ามณฑา ต้องขอบคุณกับอันศรัทธาตี้เปิ้นจ้วยมาตลอด แล้วก็ตี้สำคัญคือกำลังแรงจิตแรงใจ๋ของคนบ้านเหล่าเป้าหั้น ศรัทธาญาติโยมตี้เปิ้น โอ้ มาจ้วยกั๋น ตั้งแต่วันตี้ 17 มิถุนามาจ๋นฮอดวันนี้ ศรัทธา บ่มีสักวันตี้เปิ้นบ่ได้เลี้ยงข้าวเลี้ยงน้ำ บ่ได้ทำอาหารเลี้ยงกั๋นตี้หั้นนะ ทุกวันจะมีช่างไปทำงาน สล่าไปทำงาน แล้วก็ศรัทธาญาติโยมไปร่วมบุญกั๋นทุกวัน วันนึ่งก็ทำกับข้าวกับป๋าอาหารนี่เปิ้น คนตี้ดูแลเรื่องอาหารก็บอกว่ามีค่าใจ๊จ่ายในก๋านทำอาหารวันนึ่งสองสามปันเหมือนกั๋นนะท่านอาจ๋ารย์ แต่ส่วนใหญ่ก็จะมีศรัทธาปี้น้องจาวบ้านหั้นนะ วนเวียนกั๋นมาเป๋นเจ้าภาพแต่ละวันแต่ละวัน ทำไมต้องเลี้ยงอาหารกั๋นทุกวัน ก็มีคนมาทำงานทุกวันศรัทธา มีคนเฒ่าคนแก่ 80 90 บางพ่องปอจะปอ 100 แล้ว ยังเดินไหวอยู่ โอ้ แจ้งบ่าเจ๊าก็มาวัดละ มาจ้วยกั๋นเยียะนั้นเยียะนี้ พ่องเยียะหยังบ่ได้ มาหลกหญ้าถอนหญ้า มาหดน้ำต้นไม้เยียะ มาจ้วยกั๋น มาหันหน้าหันต๋า บ่าตอนก็ว่าต้องกลับไปบ้านแล้วเน่อ เยียะกิ๋นเยียะคบสู่กั๋นนี่ นี่ เปิ้นเยียะกั๋นตึงวัน โอ้ เอากั๋นเป๋นก๋านหอบอุ้มตุ้มเปากั๋นมา บ่กี่เดือนกี่วัน ศรัทธาญาติโยม บ่าเดี่ยวนี้ครบ 3 เดือนไปแล้วเนาะ ครบ 3 เดือนไปแล้ว 1 วัน 2 วัน เถิงวันนี้ ครบ 3 เดือนแล้ว ศรัทธา สิ่งตี้เกิดขึ้นในวัดเหล่ามณฑา ตี้พักสงฆ์เหล่ามณฑาหั้น เป๋นน่าจื้นอกจื้นใจ๋ อย่างตี้อาตมาบอกอี่ป้ออี่แม่ไป ซึ่งต๋อนนี้ประเมินแล้วก็จะได้ศาลาก๋านประเรียน ปี๋หน้านี้เมษาดีบ่ดีจะได้เฉลิมฉลองแล้ว ศรัทธาดู เร็วนะ เร็วนะ เมษาถ้าได้เฉลิมฉลองแล้วก็คงจะ โอ้ อันกำนี้ตี้ทำบุญสุนทรทาน ตี้กิ๋นตี้ตาน ตี้วัดเหล่ามณฑาก็คงจะสะดวกสบายขึ้น ดีบ่ดีก็เดือน ธันวานี้ตี้เปิ้นจะตานผ้าป่าสามัคคีซื้อตี้ดินนี้ ก็น่าจะได้ปัจจัยซื้อตี้ดินแหมส่วนนึ่ง ก็คงจะเกือบจะกุ้มจะปอนะ ตี้ดินตี้ยังบ่ได้แก้เปิ้นกำเตื้อเนาะ แหม 2 ล้านนี่นะ ก็คงจะ ใก้จะกุ้มจะปอ ต๋อนนี้ก็เก็บหอมรอมริบไป ศรัทธาญาติโยมพ่องก็โอนมาฮอมมา โอ้ อี่แม่ฮอมตี้ดินวัดเหล่ามณฑาเน่อ อี่แม่ฮอมตี้ดินตี้ ต้านอาจ๋ารย์สาธิตเน่อเนาะ ผ่านมาตางอาตมา อาตมาก็จดไว้เป๋นอย่างเป๋นอย่าง ถ้าเปิ้นโอนมา อาตมาก็เขียนใส่ซอง เอาปัจจัยใส่ไว้ ก่อนอันมันจะลืม ศรัทธา ไป บางทีก็เปิ้นโอนมาก็โอนต่อไป บางเทื่อเปิ้นก็โอนไปตี้วัดเหล่ามณฑาโดยตรงก็สะดวกไปอย่าง บางคนเปิ้นขี้คร้านจด เปิ้นเอาบัญชีของต้านอาจ๋ารย์เนี่ยนะ โอนมา เฮาก็โอนต่อไป เอาหลักฐานแนบไปเหีย ตางเจ้าหน้าตี้ตางปู๊นเปิ้นก็จดเอาลายหมายเอาจื้อไว้ แล้วก็ประกาศกั๋นเป๋นวันเป๋นวันเป๋นวันไป ต้านอาจ๋ารย์วันใหม่ตี้ฮักษาก๋านเจ้าอาวาสวัดเหล่ามณฑาเปิ้นก็แจ้งอาตมามาตลอดเนาะ วันตี้ 3 เดือนตุลานี้นะ ก็จะไปแอ่วตี้อัน บ่ใจ้ไปแอ่วเนาะ ไปฉลองศรัทธา ไปแสดงพระธรรมเตสนาตี้อันสำนักสงฆ์ฮอมบุญเนาะ ตี้เจียงใหม่ศรัทธา ต้านพระอาจ๋ารย์นิพนธ์เนาะ ได้กะนิมนต์มา อาตมาก็จะไปฉลองศรัทธาคนเฒ่าคนแก่ อี่ป้ออี่แม่ตี้สำนักสงฆ์ฮอมบุญ แต่ว่าเปิ้นถามมา โยมแม่ของ น้องหมา น้องข้าวฟ่างเนาะ โยมแม่เปิ้นโทรมา เปิ้นก็ถามว่า ต้านอาจ๋ารย์จะไปเถิงปู๊นกี่โมง จะไปกี่โมง บ่าเดี่ยวศรัทธาเปิ้นฝากถามมา เปิ้นอยากจะไปปบปะต้านอาจ๋ารย์ตี้สำนักสงฆ์ฮอมบุญหั้นอี้นะ ก็ประชาสัมพันธ์บอกกล่าวว่าจะไปเถิงหั้นประมาณสัก10 โมง 11 โมงเนาะ จะออกตางลำปางไปเจ๊าหน่อยก็แล้วกั๋นเนาะ ก็ประชาสัมพันธ์หื้อศรัทธาญาติโยมได้ฮับทราบตี้ถามมาก็ตอบไปต๋ามนี้เนาะ ก็ไปรอ ถ้าจะไปปบปะกั๋นตี้หั้นก็ประมาณ เวลา 10 โมง 11 โมงก็จะไปเถิงตี้สำนักสงฆ์ฮอมบุญเนาะ สำหรับ วันนี้ศรัทธาญาติโยมก็ขอนำธรรมะ เล็กๆ น้อยๆ มาฝากกับศรัทธาอี่ป้ออี่แม่ จะไปถือว่าเป๋นก๋านมาสั่งมาสอนเนาะ เป๋นก๋านมาแบ่งปั๋นกั๋น มาอู้มาจ๋า มาเล่ามาบอก มาแบ่งปั๋นกับอี่ป้ออี่แม่ตังหลาย ศรัทธาญาติโยมอี่ป้ออี่แม่คงจะคุ้นเคยกับ กำพังเพยตี้คนโบราณเปิ้นมักจะว่ากั๋นเนาะ มีกำพังเพยบทนึ่ง ตี้กล่าวเถิงเรื่องของ คนเฮาเนี่ยนะ เปิ้นบอกว่าก๋านคบหากั๋นเนี่ยสำคัญ ก๋านตี้ คนเฮามีปิยมิตรกับคนอื่นนั้น เป๋นสิ่งสำคัญจะสามารถผูกจิตผูกใจ๋กั๋นไว้ เปิ้นบอกว่า ถ้าบ่ใจ้จาติบ่ใจ้เจื๊อ แต่ถ้ามีความเอื้อเฟื้อกั๋น ก็เป๋นเนื้อ เป๋นเหมือนเนื้ออาตมา แล้วก็อีกบทนึ่ง ถ้าเถิงจะเป๋นจาติเป๋นเจื๊อ ถ้าบ่เอื้อเฟื้อกั๋น ก็เป๋นเหมือนเนื้อในป่า เอวะ ศรัทธา ข้อความในบทอันคติอันนี้ เถิงบ่ใจ้จาติบ่ใจ้เจื๊อ ก็คือคนตี้บ่ได้เกิดมาตวยกั๋น บ่ได้มีเลือดเนื้อเจื๊อตวยกั๋น บ่ได้มีสายเลือดเดียวกั๋น เถิงบ่ใจ้จาติใจ้เจื๊อ แต่ว่าถ้ามีความเอื้อเฟื้อ จ้วยเหลือดูแล มีน้ำจิตน้ำใจ๋ต่อกั๋น ก็เป๋นเนื้ออาตมา เนื้ออาตมาคือเนื้อใผ เนื้อตั๋วเก่านะ หยิกไหนก็เจ็บหั้น มีเนื้ออาตมา แล้วถ้าเป๋นจาติเป๋นเจื้อ เถิงจะเป๋นจาติเป๋นเจื้อ แต่ถ้าบ่มีความเอื้อเฟื้อต่อกั๋นนั้น ก็เป๋นเหมือนเนื้อในป่า เฮาต้องเข้าใจ๋เหียก่อนว่า อันเนื้ออาตมากับเนื้อในป่ามันเป๋นจาใด เนื้ออาตมาก็คือสิ่งตี้สามารถจะเอามากิ๋นมาหยังได้ ศรัทธา มากิ๋นมาใจ๊มาหยังได้ เป๋นของเฮาแล้วอี้เต๊อะนะ แต่ถ้าเป๋นเนื้อในป่าอยู่ ศรัทธาลองกึ๊ดผ่อเต๊อะ เฮาเดินเข้าไปในป่าไปปะสัตว์ตังหลายเนาะ เออ เนื้อตี้อยู่ในป่านี่ สัตว์ตังหลายเนี่ย สมมุติปะเก้ง ปะกวาง ปะหมี ปะฟาน หยังก็ต๋ามเต๊อะ ตี้มันสามารถเป๋นอาหารได้นะ แต่ถ้าไปปะมันอยู่ในป่านั้น มันจะหื้อเฮายับมันกา ศรัทธา มันหันปุ๊บมันก็จะล่นหนีกั๋นเนาะ เออ หรือว่าสัตว์บางตั๋วนี่เป๋นหมีเป๋นเสือกั๋น ถ้ามันบ่ล่นหนี เฮาก็ล่นหนีกั๋น มันก็จะงอมใส่เฮา จะไล่ซับเฮานะ ถ้าไปปะมันในป่า คนเฮาคติในสองบทนี้ มันเป๋นสิ่งตี้มองหันภาพชัดเจนเลย ศรัทธาญาติโยม เถิงบ่ใจ้จาติใจ้เจื้อเนี่ย แต่ถ้ามีความเอื้อเฟื้อเอื้ออารี หวังดีต่อกั๋น จ้วยเหลือกั๋น เปิ้นลำบาก เปิ้นตุ๊กข์ เปิ้นยาก เฮาไปจ้วยเหลือดูแลเปิ้น เฮาไปจ้วยเหลือดูแลเปิ้น เปิ้นประสบปัญหาเรื่องนั้นเรื่องนี้เนาะ อย่างตี้มีภัยน้ำท่วมก็ดี ไฟไหม้บ้านก็ดีเนี่ย คนไทยเฮาส่วนใหญ่บ่ทิ้งกั๋น จ้วยเหลือกั๋น ต๋อนนี้สถานก๋ารณ์น้ำท่วม น้ำป่าไหลหลาก ช่วงตี้คนตังเหนือของเฮาฝนตกใหม่ๆ น้ำป่าไหลหลากมา โอ้ บ้านช่องห้องหอบางพ่องนี้สูญเสียบุคคลอันเป๋นตี้ฮัก บางพ่องนี้ตี้อยู่อาศัยถูกน้ำป่าพัดพาไป ทรัพย์สินเสียหาย เปิ้นก็จะจ้วยระดมก๋ำลังกั๋นมา ระดมก๋ำลัง อปพร ก็ดี บรรเทาสาธารณภัยก็ดี ตลอดเถิงปัจจัยข้าวน้ำโภชนาอาหาร มาจ้วยเหลือ มาสร้างบ้านแป๋งบ้านหื้อใหม่ มาเอาทรัพย์สิน เอาเสื้อผ้าอาภรณ์ เอาข้าวน้ำอาหารมาแบ่งมาปั๋นมาหื้อ ศรัทธา ช่วงก่อนนี้เป๋นปัน คนตังเหนือของเฮาโดนเนาะ ภาคต่างๆ ก็เช่นเดียวกั๋น ตี้อยู่ติดป่าติดเขาตี้มีน้ำป่าไหลผ่านนั้น เฮาก็ไปจ้วยกั๋น อันนี้ก็เป๋นความเอื้อเฟื้อเอื้ออารีอย่างนึ่ง ต๋อนนี้ผ่านจากตังเหนือไปแล้ว แต่ว่ายังบ่ป๊นดีเตื้อนะ อี่ป้ออี่แม่ เปิ้นบอกว่ามันจะมีพายุเข้าแหมอยู่ เดือนตุลา เดือนบ่าเดี่ยวนี้ เดือนกันยาตุลาเนี้ย เดือนกันยาตุลานี้ยังจะมีฝนเข้ามาอยู่ ยังจะมีพายุอยู่ ยังมีโอกาสตี้จะเกิดน้ำป่าไหลหลากลงมาอยู่เหมือนกั๋นเนาะ ส่วนต๋อนนี้ตี้หนักหนาตี้สุดก็คือไปอยู่ในส่วนของภาคกลาง ศรัทธา อี่ป้ออี่แม่ตังหลาย ในภาคกลางต๋อนนี้ก็คือน้ำท่วมเป๋นบริเวณกว้าง เปิ้นวันก่อนนี้ไปผ่อตี้อันภาคตะวันออก แกลง แถวแกลง แถวระยอง แถวอย่างนี้ โอ้ ศรัทธา น้ำท่วมเป๋นพื้นตี้ ทำสร้างความเสียหายหื้อครัวเรือนนี่ เป๋น 30,000 กว่าครัวเรือน ตี้ อู้ ลำบากเนาะ อยู่ในบ้านบ่ได้เลย ต้องมาอยู่ต๋ามเต็นท์ ต๋ามสถานตี้ตี้เปิ้นจัดหื้อสำหรับคนตี้อพยพหนีน้ำท่วมมา ทำหื้อก๋านทำก๋านทำงานก็บ่สะดวกอย่างต่างๆ เนี่ย ศรัทธา ไปทำก๋านทำงานบ่ได้ อุปกรณ์ในก๋านทำงาน ทำก๋านทำงานสูญเสียไปหมด โอ้ เป๋นต๋าดีอินดูก็จ้วยกั๋น คนไทยก็บ่ทิ้งกั๋นอย่างว่านั้นน่ะ หมู่ดาราก็ดี คนตี้เปิ้นมีก๋ำลังทรัพย์สินตี้จะไปจ้วยกั๋นได้ก็ไปจ้วยกั๋น บริจาคผ่านตางธนาคารก็มี มูลนิธิองค์กรต่างๆ ก็ได้จ้วยกั๋นสนับสนุน อันนี้คือความเอื้อเฟื้อเอื้ออารีตี้มีต่อกั๋น ถ้ามีความเอื้อเฟื้อเอื้ออารี เถิงบ่ใจ้สายเลือดเดียวกั๋น เถิงจะบ่ได้ก้านตวยกั๋นมา แต่ถ้ามีน้ำจิตน้ำใจ๋ต่อกั๋น มันก็เป๋นเนื้ออาตมา เป๋นสิ่งตี้สามารถเอามากิ๋นมาใจ๊ได้ มาใจ๊ได้ แต่ถ้าคนเฮา ศรัทธา อย่างตี้ว่านี้ คือถ้าเป๋น แม้แต่จะเป๋นญาติ เป๋นปี้ เป๋นน้องก้านตวยกั๋นมา ออกต๊องเดียวกั๋นมา แต่ถ้าหากบ่มีความเอื้อเฟื้อเอื้ออารี บ่มีความปรารถนาดี บ่มีความหวังดีต่อกั๋น บ่ฮัก บ่ดูแลกั๋นเลย เป๋นปี้น้องกั๋นแต๊ๆ โอ้ คนนี้ตกระกำลำบาก คนนี้บ่ได้สนใจ๋เลย คนนี้บ่มีกิ๋นบ่มีไว้ แหมครอบครัวนึ่ง น้องนุ่งสุงซองก็ดี ปี้อ้ายไต้หัวก็ดี กิ๋นอิ่มกิ๋นเต๋ม แต่บ่เกยเผื่อแผ่เจือจานมาหื้อน้องหื้อนุ่ง หื้อปี้หื้อน้องเลย เอาสุขแต่ตั๋วเดียว ตั๋วคนเดียว เอาสุขแต่ครอบครัวตั๋วคนเดียว อย่างอี้นั้นเถิงจะเป๋นปี้น้องต๋ามก๋านต๋ามกั๋นมา ก็เป๋นเหมือนเนื้อในป่าศรัทธา เอามากิ๋นมาใจ๊บ่ได้ สังคมบ่าเดี่ยวนี้ นับวันจะเป๋นอย่างอั้นไปนักแล้วนะ ศรัทธาญาติโยมตังหลาย บ่าก่อนนี้คนตี้เป๋นปี้เป๋นน้อง เป๋นญาติเป๋นครอบครัวเดียวกั๋น จะฮักสามัคคีกลมเกลียวกั๋น แต่ในปัจจุบันนี้ก็หายากแล้ว เกิ่งต่อเกิ่งกั๋นแล้วกั๋นนะ บางครอบครัวเป๋นปี้เป๋นน้องกั๋นแต๊ๆ โอ้ อันมาแย่งทรัพย์สมบัติกั๋น ทะเลาะเบาะแว้งกั๋น มีบ้านอยู่ติดกั๋น มีลูก มีครอบครัว ต่างคนต่างมีครอบครัว ละอ่อนผิดหัวกั๋น เอาไปเอามาป้องเอาคนตี้เป๋นป้อใผแม่มันเนาะ เออ คนก็ป้องเอาลูก เอาไปเอามาฟังกำละอ่อนมาฟ้อง อันไปบ้านปุ้นนะ โดนรังแกมา อี่ลุงอี่ป้าเนี่ย เวลากิ๋นหยังก็บ่แบ่งบ่ปั๋นน้อง น้องไปหา อันด่าน้องว่าน้องเอี่ย เอาฟังกำลูกกำเต้า สุดท้ายมาว่าทะเลาะเบาะแว้งกั๋นมาผิดหัวกั๋น จากเรื่องเล็กๆ น้อยๆ คนใหญ่ความจริงต้องมีวุฒิภาวะหื้อนักกว่านั้น ถ้าเฮาอยากหื้อลูกหลานของเฮาไปบ้านอื่นได้กิ๋นข้าวกิ๋นน้ำ ลูกหลานของเปิ้นมาบ้านเฮา เฮาก็ต้องแบ่งปั๋นหื้อเปิ้นได้กิ๋นข้าวกิ๋นน้ำ ข้าวหนมนมเนยกับลูกหลานของเฮา เฮาดูแลเขาเนี่ย เขาก็จะกลับไปบอกไปเล่าหื้อป้อหื้อแม่เขาฟัง ป้อแม่เขาฟังแล้ว โอ้ เวลาหลานไปแอ่วหา เขาก็จะแบ่งจะปั๋นเหมือนกั๋น มันต้องเหมือนกั๋นศรัทธา แต่ว่าถ้าต่างคนต่างมีน้ำใจ๋ต่อกั๋นนี้ มันก็แสดงออกแบบนี้แหละ สุดท้ายมาจากเป๋นปี้เป๋นน้อง มีบ้านใก้ชิดติดเคียงกั๋น คนสมัยก่อนเปิ้นบ่มีฮั้วนะศรัทธา อันป้อแม่เปิ้นมีลูกสามสี่คน ตี้ดินเปิ้นมีกว้าง เอ้า แป๋งบ้านนี้เนาะ มึงแป๋งตั๊ดนี้ อี่น้องแป๋งตั๊ดนี้ บ่าอ้ายแป๋งตั๊ดนี้เนาะ ตั๋วไปแป๋งตั๊ดนี้เนาะ ตั๋วเอาตี้ไฮ่ปุ้นเนาะ เนี่ย ถ้ามีลูกสามสี่คน เปิ้นก็แบ่งตี้ดิน อี่หล้ามึงอยู่กับป้อนี่ อี่หล้าบ่าหล้าอยู่กับป้อ ลูกหล้าขัวหอมตี้เปิ้นว่านั้นนะ เออ คนสมัยก่อนเปิ้นฮักกั๋นแปงกั๋น แล้วก็อย่างตี้ว่าเนี่ย บ่มีฮั้วรอบขอบชิดเพราะหยัง เพราะว่าเป๋นปี้เป๋นน้องกั๋น บ่จ๋ำเป๋นต้องมีฮั้วรอบขอบชิด ฮู้กั๋นต๋ามแนวเขตแนวเดน มีหยังก็กิ๋นตวยกั๋น หอบอุ้มตุ้มเปากั๋นไป คนสมัยก่อนเป๋นอย่างอี้ แต่บ่าเดี่ยวนี้บ่มีแล้วศรัทธา อย่างตี้ว่านี่ ถ้าผิดหัวกั๋นแล้ว มึงเฮยเนาะ ไหนอี่ป้อแบ่งหื้อน้องตั๊ดใด เถิงตั๊ดใด จี๊กั๋นเรียบร้อย อ้าว ขุดแป๋งฮั้ว กั้นฮั้ว บ่หื้อเป็ดหื้อไก่บ้านหลายปุ้นมากวน หมูหมากาไก่แม้กระทั่งคน ข้ามไปหากั๋นบ่ได้ละ เมื่อก่อนนี้ โอ้ สะดวกสบาย อี่ปี้เนาะ กับข้าวกับป๋า น้องได้ป๋ามานี่ แก๋งใส่ผักแคบ แป้งหื้ออี่ปี้ เอาตั๊ดดีลำๆ หื้ออี่ปี้ น้องเอาหัวโอ้ไปกิ๋นเหีย เอ๊ะ นี่เปิ้นมีน้ำใจ๋นะ คนสมัยก่อนนี่ แบ่งปั๋นกั๋น แต่โอ้ บ่าเดี่ยวผิดหัวกั๋นล้อมฮั้วเหียแล้ว จะไปไหนก็ใส่แต๊บขะแจเหีย เนี่ย แต๊บขะแจบ้านเหีย บ่ห้ามใผเข้าไป สมัยก่อนนี่ศรัทธาสุมาเต๊อะ ประตู๋บ้านประตู๋เฮียนแทบจะบ่มี เอาแต๊ยาไปขวางตั๋วอั้นนะ อาตมาเกยหัน เมื่อก่อนนี้บ่มีเนาะศรัทธา กุญแจนี่เปิ้นลั่นดานเหีย ใส่ลั่นดานล็อกนี่นะ ดานเปิ้น เมื่อก่อนนี้เป๋นไม้เนาะ เป๋นไม้ลั่นดานล็อกเหีย เอาแส้เข้าใส่เหีย เอ๊ะ เออ ใผจะไปเอาของบ้านนั้นได้หมดละ ศรัทธา ยกอันนี้ออกเหีย ก็เข้าไปได้นะ เปิ้นฝากปี้ฝากน้อง อี่น้อง ปี้ไปหั้นไปนี่เนาะ ฝากบ้านกำ นี่นะ ก็ผ่อฝากบ้านฝากจองกั๋น แต่คนสมัยนี้นี่ ล็อกกุญแจ แต๊บกุญแจอย่างเดียว มันก็เปิ้งปาอาศัยกั๋นบ่ได้อย่างคนสมัยก่อนนะ คนสมัยก่อนนี้บ่มีขี้ลักขี้จก บ่มีขโมยหยังกั๋น เพราะปี้น้องนี่สอดส่องดูแลซึ่งกั๋นและกั๋น เถิงบ่ใจ้ปี้ใจ้น้องก็ต๋ามศรัทธา บางครั้งบางทีนั้น เปื้อนบ้านอยู่ตวยกั๋นหั้น บ้านอยู่ใก้อยู่ฮิมกั๋น เออ อั้น เปิ้นอยู่ตี้อื่นตี้ไก๋ละ มาอยู่บ้านใก้บ้านฮิมกั๋น มีปิยวาจาต่อกั๋น เอื้อเฟื้อเอื้ออารีต่อกั๋น ขึ้นไปมาหาสู่กั๋น ได้กิ๋นอย่างดีๆ ลำๆ ก็แบ่งกั๋น ก๋ายเป๋นปี้เป๋นน้องกั๋นไป คนนั้นจะไปหั้น คนนี้จะไปนี่ ก็ฝากบ้านฝากจองไว้ มีก๋านมีงานก็จ้วยกั๋น บ่มีอันจะมีฮั้วมีฮาวหยัง บ่มี แต่คนสมัยนี้นี่ศรัทธาไปผ่อเอาเต๊อะ ปี้ก็จ้างเต๊อะ น้องก็จ้างเต๊อะ ล้อมฮั้วกั๋นแน่นจดเนาะ บางพ่องนี่เม็ดป๋ายบ่อยู่ เอา 2 เม็ด เอา 3 เม็ด ปอบ่หันหน้าบ่หันหัวกั๋นปุ้น นี่ นี่คือคนสมัยปัจจุบันนี้ ความเอื้อเฟื้อเอื้ออารี ความเมตต๋าอารีตี้มีต่อกั๋นมันหายไป มันน้อยไป มันน้อยไปหายไป ถ้าอยากจะฮู้ว่ามันหายไปนักเต้าใด ศรัทธาไปผ่อเต๊อะ บ้านใดตี้ฮั้วงามๆ บ้านใดตี้ฮั้วงามๆ บ้านใดตี้ โอ้ อะหยังรั้วรอบขอบชิดมิดชิดไปหมดนั้น บ้านใดเมืองใดตี้มีเศษแก้ว มีขวดเต้าปากฉลามอยู่บนอันก๋ำแปงบ้านแล้วนั้น บางเตี้ยก็มีอันเหล็กแหลมๆ เนี่ย ตั้งขึ้นตางบน ลกขึ้นตางข้างนี่นะ อย่างคุกอย่างตารางนี่นะ อันนั้นน่ะ ศรัทธาญาติโยม แสดงว่าคนตี้อยู่ตางในก็ดี คนตี้อยู่ตางนอกก็ดีเนี่ย ไว้วางใจ๋กั๋นบ่ได้ มีความระมัดระวังเถิงขั้นตี้สุด เหมือนกับว่าขังตั๋วเก่าอยู่ในคุกในตาราง นี่คือสภาพความเป๋นไปของสังคมในปัจจุบันนี้ ศรัทธา ความเป๋นปี้เป๋นน้อง แม้แต่จะเป๋นปี้เป๋นน้องกั๋น ก็บ่ปรองดองสามัคคีกั๋น แก่งแย่งชิงดีชิงเด่นกั๋น ต่างคนต่างหันแก่ตั๋ว บ่ใจ้เนื้ออาตมาไปแล้ว ก๋านตวยกั๋นมาแต่เป๋นคนอื่นไปเหีย เหมือนกับเนื้อในป่า เอามากิ๋นบ่ได้ เปิ้งปาอาศัยกั๋นบ่ได้ ซึ่งสังคมสมัยก่อนบ่ค่อยมีเรื่องจาอี้เนาะ แสดงว่าสังคมสมัยก่อนนั้นเปิ้นมีความถ้อยทีถ้อยอาศัย เปิ้งปาอาศัยซึ่งกั๋นและกั๋น แต่ ณ ปัจจุบันนี้มันก็หายไป หายไป หายไป เพราะอะหยัง เพราะคนแต่ละคนนั้นก็มีโลกส่วนตั๋ว มีความเป๋นตั๋วของตั๋วเองตี้เปิ้นว่านั้นนะ ความเป๋นตั๋วของตั๋วเองถามว่าดีก่ออี้นะ เออ ก็ดี สามารถตัดสินใจ๋เองได้ บ่ต้องไปรบกวนใผหยังต่างๆ นี่ก็เป๋นสิ่งตี้ดี เป๋นตั๋วของตั๋วเอง บ่มีใผมาครอบงำ ทำอย่างใดได้ด้วยตั๋วเอง แต่ความเป๋นตั๋วของตั๋วเองนั้น บางครั้งมันมาแผงมาด้วยความหันแก่ตั๋ว เออ พอเฮา โอ้ เฮานี่บ่ต้องเปิ้งใผละ เฮาสามารถสร้างฐานะหลักฐานด้วยตั๋วเอง บ่ต้องเปิ้งปี้เปิ้งน้อง บ่เปิ้งป้อเปิ้งแม่ใผสักคน เอาตั๋วคนเดียวเป๋นใหญ่ ปี้น้องป้อแม่จะอยู่จาใดบ่สนแล้ว เออ เหมือนกับว่าตั๋วเองออกมาจากก่อบงก่อสร้างศรัทธา บ่ฮักปี้ บ่ดูแลน้อง เหมือนกับบ่มีปี้บ่มีน้อง เอาแต่ตั๋วเป๋นใหญ่แต่คนเดียว หนักกว่านั้นศรัทธาญาติโยม บางครอบครัวตี้เฮาดูต๋ามข่าวสารบ้านเมืองอะหยังต่างๆ นี่ โอ้ อันทะเลาะเบาะแว้งกั๋น เอาจ้างทนายมาฟ้องร้อง บางครั้งบางทีนี่ลูกตั๋วเก่าแต๊ๆ ฟ้องเอาคดีความกับป้อกับแม่ หาว่าป้อแม่บ่ฮัก แบ่งทรัพย์สมบัติบ่เต้ากั๋น บางครั้งบางคนศรัทธาญาติโยม ป้อแม่ทำธุรกิจทำกิจก๋านมา เออ ดึงเอาลูกเอาเต้ามาจ้วยในกิจก๋านก๋านงานนั้น หวังจะหื้อลูกเต้า วันหน้าจะได้มอบหื้อลูกหื้อเต้า ได้เป๋นเจ้าเข้าเจ้าของต่อไป แม่ยังบ่ตันต๋าย ป้อยังบ่ตันต๋าย แต่ใค่ได้ศรัทธา ใค่ได้ใค่เป๋นเจ้าของเร็วๆ กว่าคนอื่นจะมาแย่งจะมาลูบ ทำก๋านฟ้องร้องเอาทรัพย์สมบัติจากป้อแม่ อย่างอี้ก็มีศรัทธาเนาะ อย่างอี้ก็มีนะ แล้วตี้มีเป๋นประจ๋ำตลอดมานี่ บ่เกยขาดคาขาดไปจากสังคมไทยของเฮา ก็คือก๋านแย่งทรัพย์สินระหว่างปี้กับน้อง ปี้น้อง ครอบครัวเดียวกั๋นนี่แย่งทรัพย์สินกั๋น แบ่งกั๋นเป๋นพรรคเป๋นพวก มีปี้น้องสี่ห้าคน มึงเป๋นเปื้อนพวกกู จ้วยกั๋นฟ้อง ถ้าฟ้องหมอนี้ได้ ได้ทรัพย์สมบัติมาก็เอามาแบ่งกั๋น แบ่งกั๋นได้เรียบร้อย บ่ลงตั๋ว เอาฟ้องกั๋นต่อไปแหม เอาไปเอามาหวั่นกั๋นศรัทธา ฟ้องกั๋นไปฟ้องกั๋นมา ฟ้องกั๋นไปฟ้องกั๋นมา โขดเกลียดกั๋น โขดเกลียดกั๋นไป โขดเกลียดกั๋นมา จ้างทนายบ่ได้ความแล้ว เออ จ้างมือปืนมา มาฆ่ามายิงกั๋น ระหว่างปี้ระหว่างน้องแต๊ๆ ศรัทธา อันนี้เป๋นเพราะอะหยัง เป๋นเพราะความโลภ ความโกรธ ความหลง เป๋นเพราะกิเลสตัณหา เป๋นเพราะเฮาตังหลายนั้นขาดศีลขาดธรรมกั๋นไป ขาดความเมตตากรุณาปราณีตี้ควรจะมีต่อกั๋น ทั้งๆ ตี้ในพระพุทธศาสนาบางคนนี่ โอ้ อันมีเงินมีทองไปทำบุญต๋ามวัดวาอารามต่างๆ เป๋นป้อเลี้ยงเอียงคำ ทำบุญตี้ไหนนี่ โอ้ ไปใหญ่ไปโต มีลูกน้อง มีบริวารไปนัก ตานกฐินกำเป๋นล้านเป๋นล้านนะ แต่ว่าความสุขจื้นใจ๋บานในครอบครัวบ่มี ความสุขตี้อยู่กับครอบครัวกับปี้กับน้องบ่มี คนอย่างอั้นนี้มันก็กุ้มได้แต่ทำบุญเอาหน้าเต้าอั้น ศรัทธา เพราะอะหยัง เพราะพื้นฐานตางด้านจิตใจ๋ตี้มีความเอื้อเฟื้อเอื้ออารีแต๊ๆ นั้นบ่มี ตั๋วเองนี่เอาแต่ตั๋วรอดคนเดียว บางครั้งบางทีทรัพย์สมบัติตี้เอาไปนี่เพียงแต่อยากจะหื้อคนตังหลายได้ฮู้ได้หันว่า โอ้ คนนี้เปิ้นเป๋นคนใจ๋บุญโลเอีย ก๋านบริจาคเงินเป๋นร้อยล้านปันล้านก็ต๋ามเต๊อะศรัทธา แต่ว่าถ้าคนคนนั้นบ่มีความกตัญญู บ่มีความเอื้ออารีต่อป้อต่อแม่ต่อปี้ต่อน้อง เอาแต่ตั๋วเป๋นใหญ่ เอาเงินเป๋นใหญ่ เอาฐานะเป๋นใหญ่ คนอย่างอั้นนี้ก็บ่ใจ้เป๋นคนตี้มีคุณธรรม คนตี้มีคุณธรรมเถิงจะบ่มีคน บ่มีเงินล้าน เงินแสนเงินล้านไปฮ่ายไปฮอมไปจ้วยเหลือหั้นหั้นนั่นนี่ แต่ว่าเปิ้นมีน้อย เปิ้นจ้วยเหลือดูแลป้อแม่ ดูแลปี้ดูแลน้อง ได้กิ๋นจะใดแบ่งปั๋นปี้น้อง ได้กิ๋นจะอั้น ได้กิ๋นจะใดแบ่งปั๋นป้อแม่ หื้อได้กิ๋นจะอั้น อุปถากอุปถัมภ์ดูแลป้อแม่ อันนี้เถิงจะถือว่าเป๋นคนดีแต๊ เป๋นคนรวยน้ำใจ๋แต๊ คนเฮาบ่าเดี่ยวนี้สิ่งตี้หายากก็คือน้ำ บ่ใจ้น้ำขวด น้ำส้ม น้ำอะหยังศรัทธา เป๋นน้ำใจ๋ น้ำใจ๋นับวันแต่จะหากั๋นยากไปทุกทีทุกที บ้านใก้เรือนเคียงกั๋นศรัทธาไปผ่อเต๊อะ เกือบจะ 100% ตี้ผิดหัวกั๋น โดยเฉพาะตี้อยู่ในเมืองใหญ่เมืองหลวง โอ้ อันฝนตกลงมาบ้านหลังลายปุ้นเนี่ย เสียงต้านมงมีต้านชิด เสียงดังล่ม ล่ม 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 แหมบ้านเนี่ยเปิ้นเป๋นคนรวยลอ เปิ้นก็มุงกระเบื้องกะ มุงซีแพ็คอย่างดี ฝนตกมาก็บ่ดังเงียบเนี่ย ได้ยินเสียงเมทัลชีทของบ้านลายเสียงดังก็ไปด่าไปว่ากั๋น เอาไปเอามาเป๋นผิดเป๋นเถียงกั๋น รถจอดหน้าบ้านล้ำไปหน่อยก็บ่ได้ มาขูดเปิ้น เอาไปทำความเสียหายหื้อกับทรัพย์สินของเปิ้น บางพ่องเอาค้อนไปทุบไปบุบไปตี๋ เอาเหล็กเอาหยังไปวาง บางพ่องก็ไปป่อยลมยางเปิ้น อย่างอี้เป๋นต้น ล้ำกั๋นนิดกั๋นหน่อยก็บ่ได้ศรัทธา นี่ ไปจอดรถขวางประตู๋บ้านก็โดนบุบทันทีทันใด เนี่ย แม้กระทั่งหมาเนี่ย โอ้ หมาของบ้านปุ้น มาขี้ใส่หน้าบ้าน เพ่ผิดหัวกั๋น เอาเป๋นคดีเป๋นความ ดีบ่ดี เอาตี๋หัวกั๋น ศรัทธา มีไปสะปะนะ คนในสมัยนี้ อันเนี้ยน้ำจิตน้ำใจ๋ตี้มีต่อกั๋นมันหดมันหายไปติ๊กๆ ก็เหมือนกับแล้งน้ำใจ๋นั้นน่ะ แล้งน้ำใจ๋ต่อกั๋น คนเฮาถ้าแล้งน้ำใจ๋ต่อกั๋นมันอยู่กั๋นยากเนาะ ศรัทธา ทุกวันนี้บ่ว่าเปิ้นว่าตั๋วละ ถ้าเฮาอยู่ตวยกั๋น เฮาบ่มีความเอื้อเฟื้อเอื้ออารีต่อกั๋น มันก็ลำบาก เปิ้นบอกว่า คนเฮาถ้าจะอยู่ตวยกั๋น ถ้าจะหื้อเปิ้นฮักเปิ้นหุมนี่ ต้องมีคาถามหานิยมติดตั๋ว คาถามหานิยมนั้นมีจริงๆ แล้ว บ่าก่อนคนสมัยก่อนเปิ้นจะหื้อกั๋นนะ ศรัทธา อันอาตมานี่เกยเฮียนคาถาเนาะ คาถาอัน คาถาคามนี่นะ ป้อหลวง ป้ออุ๊ย ป้อหลวงเขียว เปิ้นอายุ 80 ป๋ายต๋อนนั้น อาตมาเป๋นละอ่อน ละอ่อนบอกวัยรุ่นเนี่ยนะ บอกลึกพ่องเนาะ ป้อหลวงว่า เออ คิงอันเป๋นวัยรุ่นอย่างอี้นะ เออ เวลาถ้าใค่ได้คาถาก็ อี้วะ คาถาคามอี้นะ โอ้ ถ้าเปิ้นว่าคาถาคามอี้ใค่ได้ ศรัทธา คามนี่ต้องขนาดเขาฟันเขาแตงเขายิงกั๋นนี่บ่ต้องกั๋ว ถ้าคิงมีคาถานี้นะ ไปไหนปลอดภัย อี้วะ โตก็ไปเฮียนเอาคาถากับเปิ้น ปิ้นเขแป๋งน้ำขมิ้นส้มป่อย เอาอันดอกไม้อย่างต่างๆ อย่างเปิ้นแป๋งขันตั้งนี่ศรัทธา ไปขอเปิ้นนี่นะ อันเปิ้นว่า โอ้ บ่าเดี่ยวขอบ่ได้เตื้อ ปุ้นน่ะ อันวันพญาวันปุ้นเน่อ ค่อยมาหาป้อหลวงอีก ช่วงนั้นเป๋นเดือนมีนาจะเมษาอยู่แล้วเนาะ เฮาก็รอกะ วันพญาวันนี่บอกหื้ออี่แม่แป๋งขันตั้ง แป๋งน้ำขมิ้นส้มป่อย ไปหา ไปเอาครู ไปเอาคาถาป้อหลวงเขียวเนาะ เปิ้นจื้อป้อหลวงเขียว ก็ไปหาเปิ้น ไปเอาคาถา ป้อหลวงก็ โอ้ บ่านี้มันบ่ลืม แต่กะนี้คาถาคามนี่ ป้อหลวงป้อลืมไปแล้วบ่า โอ้โห ไปลืมจะได้ว่า เฮาก็ใค่ได้ อี่ป้อว่าจะหื้อเฮาอะ ป้อว่าหื้อกะ เอาหื้อกะ นี่นะ เปิ้นก็ยิ้ม เปิ้นก็ใค่หัวไปตวย เปิ้นก็ฮับขันตั้งไป เปิ้นก็มุบมิบ มุบมิบ มุบมิบนะ เปิ้นอู้ อุ้ม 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 ยังบ่ฮู้ เฮาฟังเหมือนกับ อู้ คาถาเปิ้นดีลู่นี่เนาะ แล้วจากนั้นเปิ้นก็ว่า อ้าว ตั้งใจ๋ฮับคาถาเน่อ บ่าเดี่ยวจะเอาเป๋นลูกศิษย์นะ นี่ ผ่อตั๋วป้อหลวงเนี่ย บ่สักยันต์สักเม็ดนะบ่า ไปตี้ไหนนี่บ่มีปัญหาเลย บ่มีปัญหาเลย ฮอยมีด ฮอยฟ้าอะหยังบ่มีเลยนี่ ป้อหลวงหันก่อ อันเนี้ยเพราะคาถานี้ โอ้ เฮายิ่งมั่นใจ๋ในคาถาของป้อหลวง ป้อหลวงว่าจ๋ำดีๆ นะ ป้อจะบอกสามเตื้อ ป้อจะบอกสามเตื้อ ถ้าคิงจ๋ำบ่ได้ก็แล้วไป ก็ถือว่าแล้วกั๋นไป คิงบ่มีผญาปัญญา จ๋ำคาถาบ่ได้นี่นะ ก็ตั้งใจ๋ฟังเนาะ อี่ป้อเปิ้นว่า อ่ะ ฟังเป๋นต๋อนไปเน่อ อี้นะ โอมตุ๊บๆ เนี่ย เฮาก็โอมตุ๊บๆ เปิ้นตี๋กั๋นลุบๆ เปิ้นตี๋กั๋นลุบๆ โอมสวาหาเท็ก เฮาท่อง เออ พระคาถานี้จ๋ำง่าย บ่าเอี้ยกะ บ่าเอี้ย เอี้ย โอมตุ๊บๆ ศรัทธา โอมตุ๊บๆ เปิ้นตี๋กั๋นลุบๆ โอมสวาหาเท็กอี้ หล่นเข้าในสุด เดี๋ยวก่อน โอมตุ๊บๆ เปิ้นตี๋กั๋นลุบๆ หล่นเข้าในสุด โอมสวาหาเท็ก สี่ประโยคด้วยกั๋น โอมตุ๊บๆ เปิ้นตี๋กั๋นลุบๆ หล่นเข้าในสุด โอมสวาหาเท็ก ปลอดภัย เอ้ย ว่าป้อหลวงว่านะ เต้าเฮาท่องไป ท่องไปท่องมากึ๊ดได้ศรัทธา โอ้ เป๋นคาถา คาถาเปิ้นตี๋กั๋น จะไปอยู่ใค่เขาอี้วะ หล่นเข้าในสุดเหีย หล่นหนีเหีย ไปอยู่ตี้อื่นเหีย ปลอดภัย บ่ต้องกั๋วปืนผาหน้าไม้นะ โอ้ ได้คาถาป้อหลวงแล้วก็มาอันบอกหื้ออี่แม่กับอี่ป้อฟัง อี่ป้อกับอี่แม่เปิ้นใค่หัวติ๊กๆ นะ เปิ้นว่าดีนะ จ๋ำไว้หื้อดีอี้ เปิ้นซ้ำสำทับไป จ๋ำไว้หื้อดี เฮาก็จ๋ำ แต่บ่าเดี่ยวนี้ จ๋ำแต๊จ๋ำว่า ตั้งแต่เป๋นวัยรุ่น บ่าเดี่ยวพอจะ 60 แล้วศรัทธา ยังจ๋ำได้อยู่ โอมตุ๊บๆ เปิ้นตี๋กั๋นลุบๆ หล่นเข้าในสุด โอมสวาหาเท็ก มันจะไปเป๋นหยังอะ ฮะ เปิ้นตี๋กั๋นตั๋วหล่นเข้าในสุดปู้นเนาะ เออ ก็ดีไปอย่างนะ อาตมาก็ว่าเป๋นคนตี้บ่ปอลึกเต้าใด เปิ้นตี๋กั๋นนี้ บ่ใค่ไปยุ่งไปเกี่ยว เพราะเฮาก็บ่ชอบตี๋หัวกับใผ มันเจ็บศรัทธา เจ็บแล้วมันก็บ่เกิดหยัง ตี๋หัวกั๋นแล้วก็โกรธก็เกลียดกั๋น บางคนบ่าเดี่ยวนี้มันบ่ตี๋บ่ดายนะ ตี๋บ่ปอเอาปืนไปยิงกั๋นเนี่ย บางคนเขม่นกั๋นน้อยเดียวบ่ดายเนี่ย เอาปืนไปไล่ฆ่าไล่ยิงกั๋น ย้อนมันบ่มีน้ำจิตน้ำใจ๋ต่อกั๋น หันชีวิตของคนเป๋นผักเป๋นป๋า จ๋ำคาถาไว้เน่อ บอกลูกบอกหลาน คาถาคามนะ โอมตุ๊บๆ เปิ้นตี๋กั๋นลุบๆ โอม หล่นเข้าในสุด โอมสวาหาเท็ก นี่ปลอดภัยแน่นอนเน่อ เปิ้นบอกว่า อันนี้เป๋นว่าคาถามหานิยม กู้เตื้อหลวงปู่ดอยนี่เปิ้นหื้อคาถา คาถาอันพุทธเศรษโฐอี้นะ เนาะ พุทธเศรษโฐอี้นะ ว่าจะได้พ่องแหมบ่ฮู้นะ เออ อันนี้จะเป๋นคาถามหานิยม คาถามหานิยมก็สำคัญเน่อศรัทธา คนสมัยก่อนนี้เปิ้นบอกว่า โอ้ เป๋นวัยรุ่น เป๋นหนุ่ม เป๋นสาวเนี่ย ถ้าใค่ได้แฟนหล่อ ใค่ได้แฟนงามเนี่ย ต้องมีคาถามหานิยม อันนี้ก็ไปเฮียนมาเหมือนกั๋นนะ คาถามหานิยมเนี่ย เปิ้นบอกว่าคาถานี้เนี่ย ถ้าใผมีแล้ว ถ้าใผท่องบริกรรมอยู่ตลอดเวลาเนี่ย จะได้เนื้อคู่ดี หรือว่าบางคนเนี่ย ถ้าใค่หันว่าตั๋วมีเนื้อคู่เป๋นคนจาใดอี้นะ ถ้าบริกรรมคาถานี้ต๋ามตี้อันครูบาอาจ๋ารย์เปิ้นบอกนั้น ก็สามารถตี้จะหัน หันหน้าหันต๋าคนตี้เป๋นเนื้อคู่ของเฮาได้เลย อี้ว่า ถ้าบริกรรมแต๊ๆ นั้นนะ คาถามีอยู่ว่า ปุพเพวะสันนิเวเสนะ ปัจจุปปันนะหิเตนะวา เอวันตัง ชายเต เปมัง อุปลัง วะยะโถทะเก ศรัทธา คาถาใผจดตัน ปุพเพวะสันนิเวเสนะ ปัจจุปปันนะหิเตนะวา เอวันตัง ชายเต เปมัง อุปลัง วะยะโถทะเก ถ้าใผมีคาถานี้นะ รับรองแน่ มีคนฮัก คนหุม คนชอบ ถ้าอยากหื้อคนอื่นฮัก อี่ป้ออี่แม่ตังหลายนะ โอ้ ถ้าอยากหื้อลูกหลานฮัก ถ้าอยากหื้อคนตังหลายฮัก นี่นะ ท่องคาถานี้ไว้ บริกรรมคาถานี้ไว้ ปุพเพวะสันนิเวเสนะ ปัจจุปปันนะหิเตนะวา เอวันตัง ชายเต เปมัง อุปลัง วะยะโถทะเก อาตมาจ๋ำอันคาถานี้ตั้งแต่ได้เฮียนบาลีมานี่ โอ้ ต๋อนแรกต๋อนบ่เฮียนบาลีนี่คาถานี้เฮง ปะโธ่ ศรัทธา มั่นใจ๋ขนาด เวลาว่าคาถานี้ไปแล้ว โต้ มั่นใจ๋ เปิ้นจะฮักจะหุม สาวจะลุ่มจะหลงเฮาอี้นะ พอมาแป๋บาลีแล้ว เออ เป๋นว่าความหมายมันอย่างอี้ลู่อี้นะ ความหมายมันเป๋นจาใด ศรัทธา คาถานี้ ความหมายของมันนี้ เปิ้นบอกว่า คนเฮาเนี่ย ถ้าจะฮักกั๋นนี้มันมีอยู่สองอย่าง ด้วยบุญวาสนาแต่ปางก่อนตี้ทำตวยกั๋นมาอย่างนึ่ง แล้วในปัจจุบันนี้ ปัจจุปันนะหิเตนะวาเนี่ย จาติก่อนหรือว่าวาสนาแต่ปางก่อนอย่างนึ่ง แล้วก็ในปัจจุบันนี้มีความเกื้อกูลต่อกั๋น เอื้อเฟื้อเอื้ออารี มีน้ำจิตน้ำใจ๋ต่อกั๋นเนี่ย สองประก๋านเนี้ยตี้ทำหื้อคนฮักกั๋นว่ะ ความฮักจะเกิดขึ้นได้สองประก๋านนี้ เหมือนกับดอกบัวหรือว่าดอกอุบลเนี่ย ตี้มันเกิดในโคลนในตม อาศัยโคลนตม อาศัยน้ำ จึงเกิดดอกบัวขึ้นมา นะ ความฮักเหมือนกับดอกบัว ศรัทธา ความฮักนี่เหมือนกับดอกบัว อันนี้เปมังก็คือความฮัก อุปลังก็คือดอกบัว เปมะเปมังนี่มันจะเกิดขึ้นได้ บางคนบางครั้งบางทีเนี่ยอาจจะเป๋นในอดีตชาติ อาจจะเป๋นปี้เป๋นน้อง เป๋นสามีภรรยาต่อกั๋น พอมาเจอกั๋นในชาติปัจจุบันนี้ เออ มาหันแค่หันหน้าหันต๋า บางคนแค่ได้ยินจื้อเนาะ อย่างตี้มีเรื่องในนิทานเปิ้นเล่าว่า โอ้ นาย ลูกของเศรษฐี เป๋นลูกเลี้ยงของเศรษฐีคนนึ่งน่ะ ไปฮับกำสั่งจากป้อ จะไป ความจริงป้อเศรษฐีคนเนี้ยจะฆ่าหมอนี้ เขียนนั้นจดหมายใส่อัน ใส่ปกเสี้ยหื้อหมอนี้เอาไปหื้อนายเสมียนอยู่แหมต๋ำบลนึ่ง แต่ว่ามันเดินทางไปบ่เถิงเตื้อ ไปเถิงแค่ต๋ำบลนั้นอี้เนาะ ไปต๋ำบลนั้นก็ไปพักหั้นก่อน ไปพักบ้านเศรษฐีตี้เป๋นเปื้อนของเศรษฐีนะ ไปพักหั้น ซึ่งธิดาของเศรษฐีนั้นก็อันมีคนใจ๊ของธิดาเศรษฐีไปเล่าหื้อฟังว่า วันนี้ตี้บ้านเฮาเนี่ย มีนายโคสกะนี่มาพักอยู่ตี้อันบ้านเฮานี่เน่อ อันเจ้านาย เออ อันใจ๊ นายหยังก่อ นายโคสกะ แค่ว่าโคสกะตะอั้น ศรัทธา มีกำว่าโคสกะตะอั้น บอกแค่จื้อตะอั้น ธิดาของเศรษฐีคนนี้ก็เกิดจิตใจ๋ปฏิพัทธ์ฮักขึ้นมาท่วมจิตท่วมใจ๋ ก็เลยบอกว่า นี่เธอลอง อันนายโคสกะเป๋นคนจาใด หน้าต๋าเป๋นจาใด โอ้ หน้าต๋าดี ท่าทางดี หล่อเหลาเอาก๋านนะเจ้านาย ว่า แล้วแม่ญิงคนนี้ ธิดาเศรษฐีคนนี้ก็เลยบอกว่า เธอลองไปผ่อละ นายโคสกะมีหยังติดตั๋วมาพ่อง แม่ญิงคนนี้ก็ลักไปผ่อ ไปผ่อ โอ้ อัน อย่างอื่นบ่หันหยังนะแม่นาย ข้าเจ้าหันว่านั่น ในอันปกเสี้ยหั้นน่ะ ชายเสื้อเนี่ย มีห่ออะหยังฮู้ปันอินลิ่นอยู่หั้น มัดไว้หั้นอี้นะ อันธิดาของเศรษฐีคนนี้ก็เป๋นคนซวกแซมเหมือนกั๋น บอกว่า เธอจงไปขโมยมาลอ ลักมาลอ มันเป๋นอะหยังเฮาใค่ฮู้ อี้วะ ศรัทธา อันนี้คนตี้เปิ้นมีบุพเพต่อกั๋นนะ มันไปสนใจ๋เหียกู้เรื่องเนี่ย แค่ได้ยินว่าจื้อว่าอย่างอี้เนี่ยก็ฮักแล้วนะ พอได้ยินจื้อฮักแล้วก็อยากจะฮู้ว่าคนคนนี้เป๋นใผ จะได้มาอันนั้น เปิ้นจะไปเยียะหยัง เปิ้นจะไปตี้ไหนอี้นะ คนใจ๊นี่ก็ไปเอาหนังสือมาหื้อผ่อ โอ้ ลูกเศรษฐีเปิ้นได้ฮ่ำได้เฮียนมาโล อ่านข้อความ อ่านข้อความตี้อันเปิ้นพกติดอันชายเสื้อของอันลูกของเศรษฐีคนนี้นะ เป๋นข้อความตี้อ่านแล้วก็ตกใจ๋นะ อ่านแล้วตกใจ๋คือหยัง ข้อความในหั้นบอกว่า ถ้านายคนนี้ถือจดหมายมาถึงเธอเนี่ย หื้อเธอจงจัดก๋านฆ่าเขาเหียเน่อ เขาเป๋นลูกตี้บ่ดี เขาเป๋นลูกตี้อกตัญญูต่อเฮา ละอ่อนคนนี้เลี้ยงไว้ต่อไปนี่จะเป๋นอันตรายต่อทรัพย์สินของเฮา ถ้าเธอฮับจดหมายนี้แล้ว ขอหื้อเธอจงจัดก๋านฆ่าหมอนี้ จะไปหื้อใผฮู้ ว่าอั้น ศรัทธา โอ้ เป๋นว่านายคนนี้มันบ่ฮู้หนังสือลู่อะ ธิดาของเศรษฐีก็ว่า บ่าเดี่ยวนี้เอาหนังสืออะหยังนี่ หนังสือตี้เปิ้นใจ๊ตั๋วไปต๋ายนี่ก็ยังบ่ฮู้เตื้อ เอามามัดติดเสื้อแน่นจด โอ้ ถ้าหมอนี้นี่ไปเถิงบ้านปุ้นเนี่ย เขาจะต้องฆ่ามันแน่เลย ธิดาเศรษฐีก็อาศัยความอนุเคราะห์ อาศัยความฮักตี้มีต่อนายโคสกะนี้ ก็เลยแต่งจดหมายแหมใหม่เนาะ แต่งจดหมายแหมใหม่ เป๋นเนื้อความใหม่ว่า บ่าเดี่ยวนี้ลูกบ่าวของเฮานี้ มันไปเปิงใจ๋ธิดาของเศรษฐีคนนึ่ง แน่ เปลี่ยนเนื้อความ จื้อนี้อยู่บ้านนี้ เป๋นลูกของเศรษฐีต้านนี้ ถ้าลูกเฮานี้นำหนังสือมาหื้อ มาเถิงตี้เธอนี้ หื้อเธอจงจัดก๋านไปสู่ขอ หื้อเขาตังสองนี้สมหวัง บ่ต้องไปบอกเฮาเน่อ สู่ขอเรียบร้อยแล้วก็แป๋งบ้านแป๋งจอง แป๋งบ้านแป๋งจองหื้อเขาเรียบร้อยแล้วก็ไปสู่ขอหื้อเขามาอยู่บ้านอยู่จองเนี่ย หื้อแป๋งบ้านหลังใหญ่ๆ ส่วยตี้เธอเก็บได้เนี่ย เอามาแป๋งบ้านตี้นี่หมดเน่อ เอาแป๋งบ้านหื้อลูกของเฮาหมด บ้านของเขานี่ขอหื้อมีรั้วรอบขอบชิดดีๆ ลูกของเฮาคนนี้เฮาฮักนักฮักหนา เธอโปรดจ้วยดำเนินก๋านจัดก๋านหื้อเฮาจิ่ม อี้วะ ศรัทธา เปลี่ยนข้อความเปิ้นหมด ข้อความตี้จะต๋ายนี่บ่ได้ต๋ายแล้ว เปลี่ยนเป๋นข้อความตี้ก๋ายเป๋นว่าจะได้แฟน ได้แฟนก็ต้องได้อี่น้องนั้นตวย อี่น้องตี้เขียนจดหมายนั้นก่ะ นะ อันนี้มันเป๋นบุพเพสันนิวาสจาติก่อนว่า เออ จาติก่อนนั้น สองคนนี้เกยเป๋นสามีภรรยากั๋นนะ นายโคสกะกับอันธิดาเศรษฐีเนี่ยเกยเป๋นอันสามีภรรยากั๋น ตี้ว่าอุ้มลูกอันเกิดโรคระบาด อุ้มลูกเตียวไปนะศรัทธา ได้ 6-7 วันจ๋นอาหารก๋านกิ๋นมันหมดมันเสี้ยง ลูกคนนี้ อันผู้เป๋นสามีนั้นก็เปลี่ยนกั๋นอุ้มกับภรรยาเนาะ อุ้มลูกไปนั้นนะ อุ้มลูกไปเปลี่ยนกั๋นอุ้ม พอไปเถิงอันก๋างตางเนาะ โอ้ อันใก้จะ 7 วัน 8 วันแล้วศรัทธา อาหารก๋านกิ๋นมันหมด มันร่างก๋ายก็อ่อนเพลียเหนื่อย ภรรยาอุ้มไปอิดก็เปลี่ยนหื้อสามี พอเปลี่ยนสามีอุ้ม สามีอิดก็เปลี่ยนหื้อภรรยา เปลี่ยนกั๋นไปเปลี่ยนกั๋นมา แล้วสามีก็มากึ๊ดว่า โอ้ บ่าเดี่ยวนี้ลูกเฮาก็อ่อนแฮงเต๋มตี้ เฮาเองก็ตึงจะบ่ไหวแล้ว ถ้าจะมีภาระอุ้มลูกแหม เมียเฮาก็ตึงบ่ไหวแล้ว เยียะจาใดดี ละอ่อนนี้จาใดก็ตึงต๋ายเอี้ย เอาละอ่อนนั้นสวะไว้ สวะไว้แล้วก็เดินไป ทีนี้เถิงเวลาตี้ภรรยาเปิ้น อันเปิ้นหายอิดแล้วเนาะ เหลียวมาถามว่า เอ้า มา เอาลูกมาหื้อเฮา นายคนนั้นก็ว่า เออ ลูกอัน โอ้ เฮาลืมไว้ตี้ต้นไม้ต้นปู๊นหั้นลอ ลืมไปว่ะ ความจริงตั้งใจ๋จะทิ้งหื้อต๋าย หื้อฆ่าต๋ายนั่นศรัทธา หื้อละอ่อนนั้นต๋ายไปคนเดียวนั้นน่ะ ลูกตั๋วเก่าแต๊ๆ นะ แกกึ๊ดว่าลูกคนนี้นั่น เมื่อจาใดเขาก็ตึงต๋าย เพราะเฮาบ่มีหยังกิ๋น บ่าเดี่ยวนี้เดินลัดป่าลัดดงมา ดีบ่ดีเนี่ย สองคนผัวเมียก็จะมาต๋ายไปตวยแหมเนี่ย บ่าเดี่ยวนี้ถ้าชีวิตเฮายังอยู่นั้น เฮาสามารถเอาลูกใหม่ได้อยู่ ป่อยมันอยู่ปื้นเก๊าไม้นี่เต๊อะ เดี๋ยวมันก็ต๋ายแล้วเอง อัน พอภรรยาบ่หันลูกจาอั้นก็ โอ้ ไห้หุยขึ้นมา ศรัทธา โอ้ เธอจาใดเยียะจาอี้ เธอจาใดเยียะอย่างอี้ เธอทำไมเป๋นคนโหดร้ายจาอี้ ไห้แล้วก็ล่นไป จะไปเซาะหาลูก สามีก็ล่นไปตวยกั๋นนะ ศรัทธาก็ โอ้ หันภรรยาไห้ อันก็เกิดความสำนึกขึ้นมา บอกว่า น้องบ่ต้องไห้ละ ปี้จะกลับไปเอามาหื้อปะ อยู่เนี่ยบ่ต้องล่นไปแหมละ ปี้จะไปเอามาหื้อ ก็ไปเอาลูก อุ้มลูกมา ศรัทธา ต๋อนนั้นละอ่อนก็อ่อนแรงเต๋มทีแล้วเนาะ บ่ได้กิ๋นข้าวกิ๋นน้ำอะ เดินตางไก๋กันดารมา หนีโรคระบาดนะกะ อันเดินทาง พอได้กลับมา ก็เอาลูกมาคืนหื้อภรรยา อุ้มกั๋นไปแหมบ่เมิน ศรัทธา น้องน้อยคนนั้นก็ได้เสี้ยงชีวิตต๋ายไป เมื่อน้องน้อยเสี้ยงชีวิตต๋ายไปนั้น นายทุกขตะกับภรรยาก็เดินทางต่อไป ปรากฏว่าไปเจอใส่บ้านเศรษฐีท่านนึ่งนะ บ้านเศรษฐีท่านนึ่ง เปิ้นก่ำลังทำพิธี เรียกว่าทำเปิดโรงทานนะ เปิดโรงทานเลี้ยงคนตังหลาย นายคนนี้ไปเถิงก็ไป โอ้ เปิ้นก็เจิญไปกิ๋นโรงทาน นายคนนี้กิ๋นนักไปหน่อยเลยต๋ายไปซะ ศรัทธา ต๋ายไป ต๋ายไปก็ได้มาเกิดเป๋นนายลูกเศรษฐีเนี่ย ส่วนภรรยานี่ก็เหมือนกั๋น ต๋ายไปแล้วก็มาเกิดเป๋นอันลูกเศรษฐีแหมคนนึ่ง ตี้อยู่ ตี้เป๋นคนแก้เนื้อความในจดหมาย อันนี้ก็อาศัยว่าเขาตังสองนั้นเกยเป๋นสามีภรรยากั๋นมาก่อน เป๋นสามีภรรยากั๋นมาก่อน มาเจอกั๋นปุ๊บ แค่ได้ยินจื้อก็เกิดความปฏิพัทธ์ฮักใค่อินดูกั๋นขึ้นมา อันนี้เป๋นคาถามหานิยมข้อแรก แล้วก็ยังมีข้อตี้สองตวยเนี่ย สองคนนี้พอมาปะกั๋นแล้ว ก็ได้มีเมตต๋าอารีต่อกั๋น อินดูกั๋น โอ้ อันคนนี้จะตกระกำลำบากแล้วนี่ จะได้โดนเปิ้นฆ่าเปิ้นฟันแล้วนี่ ก็เลยได้แก้เนื้อความในจดหมาย ทำหื้อนายคนนี้รอดมา ต่อมาก็ได้มาเป๋นสามีภรรยา เป๋นเศรษฐี ศรัทธา ได้สืบทรัพย์สินต่อจากอันบิดาผู้ตี้ปองร้ายต่อเขานั้น เปิ้นบอกว่าความฮักย่อมจะเกิดขึ้นได้โดยเหตุสองประก๋าน คือ หนึ่ง เกยอยู่ร่วมกั๋นมาแต่ปางก่อน และข้อตี้สอง ได้หื้อความอดหนุนเกื้อกูลกั๋นในปัจจุบัน เปรียบเหมือนดอกบัวจะเกิดขึ้นได้ก็โดยอาศัยโคนตมฉะนั้น เนี่ย อันนี้คือคาถามหานิยมเนาะ ความเกื้อกูลเอื้อเฟื้อเกื้อกูลต่อกั๋นนี้ก็เป๋นยิ่งกว่าคาถามหานิยมนะ ศรัทธา คนเฮาเขาจะอยากจะหื้อเปิ้นฮักเปิ้นหุม อย่างคนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลายก็ดีเนี่ย บางทีอยู่กับลูกกับหลาน บางคนก็จ่มเน่อ อี่น้อง อี่มันตึงบ่ฮักป้อฮักแม่ มันตึงบ่ใจ้สนใจ๋ย่ายายกำแล้วอะ บ่เกยหันหัวป้อย่าแม่ยายเลย บ่เกยมาแอ่วมาแวะมาแหว่เลย เอาแต่เปื้อนแต่ฝูง เอาแต่คนอื่น บ่เกยมาหาเลย บางครั้งเฮาก็ต้องย้อนมาผ่อว่า เออ เฮาเนี่ย มีอะหยังตี้ทำหื้อละอ่อนมันฮักมันหุมพ่อง เอียกอะ บ่ใจ้ละอ่อนมาหาก็ โอ้ คอยแต่จะด่าจะว่า คอยแต่จะด่าจะว่า คอยแต่จะสั่งจะสอนอย่างเดียว บางครั้งบางทีนั้นละอ่อนอย่างว่านั้น ศรัทธา ถ้าเฮาบ่มีปิยวาจา บ่มีก๋านจุก๋านล่อก๋านนี้พ่องนี่ มันก็ยากนะ ตี้จะอยู่ตวยเฮา ตี้จะผูกจิตผูกใจ๋เขาได้ ละอ่อนเห็นแก่ขนมนี่เนาะ อะหยังก็เปิ้นว่านี่นะ คนเฒ่าหันแก่กำกิ๋นเนี่ย ละอ่อนหันแก่กำเป๊าอีกอะ คนเฒ่าหันแก่กำกิ๋นเนี่ย เออ อันนี้มันเป๋นเรื่องจริงนะ ละอ่อนนี่มันต้องฮู้จักอู้ ฮู้จักจ๋า เออ ฮู้จักปลอบประโลม ฮู้จักหื้อกำลังใจ๋ สรรเสริญเยินยอเขา ก๋านกำสรรเสริญเยินยอนี้มันเป๋นสิ่งตี้ โอ้ ละอ่อนมันฟังแล้วมันจื้นใจ๋ลอ แต่บ่ว่า บ่ใจ้เยินยอเกินเหตุนะ ศรัทธา เอาหมอกมันพอดีนี่กะ โอ้ วันนี้อี่น้องเก่งเลยอะ อี่หล้าเก่งเลย อี่หล้านี่เป๋นคนดีเลย อันนี้เนี่ย บ่าเดี่ยวใจ๊ได้ละเนี่ย ฮู้จักสัมมาคารวะ โอ้ เก่งๆ โอ้ ฮู้จักไหว้ ฮู้จักสาเลยอะ บ่ใจ้ละอ่อนไหว้ เออ อัน หวัดดีเจ้าย่า หวัดดีเจ้ายาย เออ เอาไว้ฮะ เอียะ ค ความจริงละอ่อนไหว้นี่ต้องไหว้ตอบศรัทธา ทำไมต้องไหว้ตอบ เพราะต้องก๋านทำเป๋นตั๋วอย่างหื้อละอ่อนมันหัน มันไหว้เฮา เฮาไหว้ตอบมัน อู้ ศรัทธา เฮาใหญ่กว่ามันนะ เฮาไหว้ตอบมันนี่ มันยิ่งจะภูมิใจ๋ว่า โอ้ แม่อุ๊ยนั้นไหว้ตอบน้องฮอเอีย ไหว้ตอบน้องฮอเอีย เฮาไหว้กับบ่ไหว้นี่แตกต่างกั๋นนะศรัทธา อย่างพระสงฆ์องค์สังฆเจ้าเวลาปะกั๋นนี่ ถวายความเคารพครับครูบาอาจ๋ารย์เอีย ปะกั๋น เฮาบ่ฮู้ว่าเปิ้นอายุวรรณโส อาวุโสสูงกับบ่สูงเอีย ถ้าเฮาฮู้ตั๋วเก่าว่า เฮามีอายุพรรษาต่ำ เถิงเฮาจะอายุนักก็ต๋าม อย่างอาตมานี่ไปตี้ไหนต้องลู่ไหว้เปิ้นก่อน เพราะอะหยัง เพราะอาตมานี่หน้าแก่ แต่ว่าพรรษาหนุ่ม บางรูปบางองค์นี่เปิ้นหน้าหนุ่มพรรษานัก อย่างครูบาอาจ๋ารย์ของอาตมานี่ก่ะ พระครูอภิวัฒนวิกรมนี่ เอา 20-30 พรรษาศรัทธา เป๋นพระมหาเถระแล้วเอีย ตั๋วเฮาก่ำลังบวช แต่ว่าวันซืนนี่ 2-3 พรรษา ปะครูบาอาจ๋ารย์ หน้าหนุ่มหน้าน้อยจาใดก็ต๋าม ยกมือไหว้ไว้ก่อน เพราะเฮาฮู้ตั๋วว่าเฮาพรรษาน้อย คนตี้เปิ้นพรรษานัก บางคนนี่ก็อย่างว่านั้นเน่อ พระผู้น้อยไหว้นี่ เออ เอีย บ่ดาย กะงอกหัวบ่ดายเอียนะ แต่ว่าถ้าพระผู้น้อยไหว้นะศรัทธา โอ้ พระผู้ใหญ่น้อมหัวลงมาไหว้ตอบนี่นะ มันจื้นใจ๋โล มันเหมือนกับต๋นนี้มันน่า เปิ้นน่าเคารพนับถือแต๊เนาะ เปิ้นเป๋นคนตี้มีธรรมะอยู่ในจิตในใจ๋โล เปิ้นบ่ถือเนื้อถือตั๋วเอีย ผ่อเต๊อะศรัทธา ถ้าเฮาหันกิริยามารยาทของคนตี้ยิ่งสูงยิ่งอ่อนน้อม เฮายิ่งฮักเปิ้นนะ มันยิ่งมัดจิตมัดใจ๋ของเฮาได้ ศรัทธาญาติโยมก็เหมือนกั๋นนะ เถิงเฮาจะอายุนักอายุหนา เออ ลูกหลาน ปะลูกปะหลานเขาไหว้เขาสา ต้องไหว้ตอบ ต้องเอ่ยปิยวาจาหื้อก๋ำลังใจ๋เขา โอ้ เก่งโล ดีโล มีมารยาทดี มีความอ่อนน้อมถ่อมตั๋ว โอ้ เจริญไปตังหน้าติ๊กๆ เน่อลูกเนี่ย กำอู้ตี้เฮาอู้ออกไปนั้น มันจะไปผูกจิตผูกใจ๋เขา มันจะไปเป๋นน้ำจิตน้ำใจ๋ น้ำใสใจ๋จริง ก๋านอู้ก๋านจ๋ามันต้องอยู่ในน้ำใสใจ๋จริง บ่ใจ้ว่าอู้เพื่อจะอู้ไปอย่างอั้นเนาะ บ่มีความจริงใจ๋ ก็บ่ได้เหมือนกั๋นศรัทธา คนฟังมันก็ฮู้ มันก็สัมผัสได้ บางคนนี่เอาแต่เป๊าเปิ้น แต่ว่าใจ๋นี่กระหยิ่มยิ้มหย่องอยู่ในใจ๋ ฮู้อยู่ว่าตั๋วเองนี่บ่มีความจริงใจ๋ เป๊าเขาบ่ดายอะ ถ้าบ่ดายอย่างอี้ เป๊าเขาบ่ดายนี่ สิ่งตี้จะได้คือความบ่จริงใจ๋จากเขาเหมือนกั๋นศรัทธา แต่ถ้าเฮาอู้ด้วยความจริงใจ๋เนี่ย เออ ดีลูก มารยาทดีเน่อ เจริญรุ่งเรืองเน่อลูกเนี่ย อู้ด้วยความเมตตากรุณา มันจะไปไหนเนาะศรัทธาเนาะ ลูกหลานมันก็จะ โอ้ ลูกหลานเนี่ย มันเย็นไหนมันก็ไปหั้นนะ น้ำเย็นไหนก็จะไปหาหั้น ตันใดตี้มันฮ้อนมันไหม้ โอ้ ไปบ่ได้ก็โดนแม่ย่าแม่ยายด่า ไปบ่ได้ก็สั่งก็สอน สอนหั้นน่ะ ด่าหั้นน่ะ ใจ๊หั้นน่ะ ละอ่อนมันฮ้อน ไปตอนนั้นมันฮู้สึกว่ามันฮ้อน มันก็บ่อยู่ มันก็บ่อยู่ แต่ถ้าไปแล้ว โอ้ เป๋นวังน้ำเย็น เป๋นวังน้ำใส ไปแล้วอยู่สุขสบาย คนเฒ่าคนแก่ อี่ป้ออี่แม่ ปู่ย่าตายาย อู้ม่วนจ๋าหวาน เขาก็มีความสุข เขาก็จะหมั่นไปแอ่วหา เฮาต้องก๋านหื้อลูกหื้อหลานมาแอ่วมาแวะมาแว่ มาหา เฮาต้องก๋านมีความสุขกับลูกกับหลาน เฮาก็จะต้องฮู้จักในก๋านอู้จ๋า ฮู้จักก๋านมีน้ำจิตน้ำใจ๋ ผูกน้ำจิตน้ำใจ๋กับเขาเนาะ คนเฮาบริวารมาก็เพราะน้ำใจ๋มี บริวารหนีก็เพราะน้ำใจ๋ลด บริวารหมดก็เพราะน้ำใจ๋แล้ง ถ้าเฮามีน้ำใจ๋จาใดก็ต๋าม บริวารตี้มีอยู่นั้น ลูกหลานต้านเต้าเขาก็จะเข้ามาหา ถ้าน้ำใจ๋เฮาลดไปบ่ดาย เฮาบ่มีน้ำจิตน้ำใจ๋ต่อใผ แม้แต่ต่อลูกต่อหลานนี่ โอ้ เขาก็ไปมาอย่างศรัทธา ถ้าบางคนนี่เป๋นคนแล้งน้ำใจ๋ บ่มีน้ำใจ๋ต่อใผเลยเนี่ย สุดท้ายมาปุ๊บ โอ้ บริวารก็หมด เกยมีลูกมีหลานก็บ่มีใผใจ๋ใส่มาดู ใส่ใจ๋มาดูแลเฮาแล้ว อันนี้เฮาจะไปโต้ษใผเนาะ สุดท้ายก็ต้องโต้ษตั๋วเก่าตี้เป๋นบัวแล้งน้ำเอง อยากจะหื้อลูกหลานมาหาก็ต้องเป๋นวังตี้จุ่มตี้เย็น ลูกหลานมาหาแล้วมันสงบสุข มันมีความสุข ได้ฟังกำอู้ดีๆ ได้ฟังกำสั่งกำสอนดีๆ ได้กิ๋นข้าวต้มข้าวหนมพ่อง อะหยังพ่องเอกอะ เขาก็จะมาเนาะ เอาละ ศรัทธาญาติโยม วันนี้ได้อู้ได้จ๋าเป๋นปกิณกะ เป๋นสาระธรรมเล็กๆ น้อยๆ มาเล่ามาบอกกับศรัทธาอี่ป้ออี่แม่ มาแบ่งมาปั๋นกั๋น เรื่องปุพเพกตปุญญาตาตี้มีต่อกั๋น ปุพเพสันนิวาส เรื่องของความมีน้ำจิตน้ำใจ๋ ความเอื้อเฟื้อเอื้ออารี ตี้เฮาจะต้องมีต่อลูกต่อหลาน ต่อญาติธรรมตังหลาย ต่อเปื้อนต่อฝูง ต่อปี้ต่อน้องเนาะ คนเฒ่าคนแก่ อี่ป้ออี่แม่จะเป๋นหลักหื้อลูกหื้อหลาน เฮาจ๋ำเป๋นจะต้องมีคุณธรรมเมตต๋าอารี สิ่งเหล่านี้ต้องมีกับต๋นกับตั๋วเฮาตลอด เอาละ ศรัทธาญาติโยม ได้เวลาตี้จะแบ่งปั๋นหื้ออี่ป้ออี่แม่ได้โทรมาแหมสัก 10 นาทีเนาะ 5 นาฬิกา 48 นาทีแล้ว ศรัทธา เอาละ 0808844173 เนาะ 0808844173 ปกติเวลานี้จะเป๋นเวลาของครูบาอาจ๋ารย์ของอาตมา ต้านพระครูอภิวัฒนวิกรม วันนี้เปิ้นเมตต๋ามอบหื้ออาตมาจัดรายก๋าน กราบถวายความเคารพเมตต๋าครูบาอาจ๋ารย์ เจริญปอนแม่ ไหว้สาเจ้า พระมหาฟังกับเจ้านะเจ้า โอ้ เจ้า อี่ แม่ ฟังแล้ว วันนี้ได้สาระนะเจ้า เจ้า ฟังเปิ้นเทศน์บรรยายธรรมะเจ้า เจ้า สาธุโยมแม่เจ้า อันนี้นี่ข้อนะอาจ๋ารย์ บ่ปอยาวนะเจ้า เจ้า ได้แม่ ขออนุญาตเน่อ เจ้า ก๋านเกิดโกธะด่าทอกั๋นหลาย เป๋นตี้อับอายปี้น้องจาวบ้าน เปิ้นจังจะขวัญนินทาเล่าต้าน อย่ากำไปล่วงล้ำปี้น้องผิดกั๋น เหมือนมีดฟันน้ำ อย่ากำผงว่านถือเวร เพราะเปิกนั้นน้ำหากพระเป๋น อนันตเย็นซ่วยเหยียดขอเสี้ยง ป้อแม่ของตั๋วพระเจ้าคิงคัน จักยิ่งกว่าอั้นเปียงใด หนีป้อแม่แล้วจะไปเปิ้งใผ เหมือนเล็งแสงไฟไปเป่าหิ่งห้อยนะเจ้า สาธุ สาธุ โอ้ สาธุ สาธุ ขอบคุณแม่เน่อ เจ้า เอ้า แม่สายทองนี่ โอ้ ป้อหนานประเสริฐนาน้อย กึ๊ดเติงเมินแล้วนี่ ไหว้สาครับ ไหว้สา ขอที่เขาดูเหตุกระมวลดีเนาะ ฟังแล้วมันตึงแม่นหอด ถ้อยกูกำครับเนาะ โอ้ จ้ะ ขอบคุณอี่ป้อเน่อ เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ ครับ ครับ ใจ๋ของท่านพระอาจ๋ารย์อยู่เย็นเป๋นสุข อายุมั่นยืนยาว เป๋นโฮมใสเถิดบอกออกต่อไปครับ สาธุ ขอบคุณอี่ป้อ ป้อก็เหมือนกั๋นเน่อ อยู่ดีมีสุข ครับ เน่อพระอาจ๋ารย์ สาธุ โอ้ ป้อได้ยินเสียงแล้วยกใจ๋ครับ สาธุ ขอบคุณอี่ป้อเน่อ อยู่ดีมีสุขเน่อป้อเน่อ ปี้น้องเมืองน่าน ครับ กู้คู่กู้คน ครับ ครับ สาธุ สาธุ ครับ ไหว้สาครับ อี่ป้อเป๋นตั๋วแทนปี้น้องเมืองน่านเน่อ โอ้ สลับสายบ่ได้ อี่แม่โทรมาแหมใหม่เน่อ โยมแม่ดวงดีนารัตะ ฮับได้ก่อยแม่ สาธุ เจริญปอนแม่ ปิดก่อนเน่อแม่เน่อ อัน เดี๋ยวก็แม่ มันสายมันบ่ได้เนาะ โยมแม่โทรมาแหมใหม่ โยมแม่ดวงดีนารัตะ ตะกี้สายมันหลุดไปแม่ มันสลับสายบ่ได้เปิ้นว่าอั้น โยมแม่โทรมาแหมใหม่เน่อ โยมแม่พวงพกา ปี้น้องจากอุโมงค์ อี่แม่ไปบ่ ไปตะวากะ บ่ใจ้น็อกดาวน์ อี่แม่ เปิ้นแป๋งกำหั้นนะแม่ เจ้า เจ้า โอ้ ดีกะได้หันแล้วเนาะ โอ้ เจ้า อี่แม่ ศรัทธาบ้านหั้นเปิ้นดีเน่อแม่เน่อ จ้ะ อาจ๋ารย์สมชาตินี่เนาะ เจ้า อันได้มาสักกำ จ้ะ เปิ้นว่า อันลืมเส้นยังแคนกะ อันนี้ลืมน้ำ ถ้าลืมเส้นตังเฮมีน้ำนี่กะสำคัญนี่หรอก อย่าไปเถิงปอจากถุงเกวียน เวลาปิ๊กมาเอาน้ำขนมเส้นแหมว่าอินดู เจ้าแม่ แม่อันฝากซองไว้หื้อต้านอันนั้นเท่านั้นเน่อ อ๋อ เจ้า เจ้า อี่แม่ เจ้า เจ้า สองซองเน่อ สาธุแม่ แล้วบ้านต้านมีหยังพ่องตี้จะได้แป๋งได้สร้าง อ๋อ กฐิน กฐินวันตี้ 5 พฤศจิกาปุ้น อี่แม่ ใจ๋เย็นๆ อ๋อ ถ้าวันนั้นถ้าได้ไปแม่จะฝากฮอมไปแหมเน่อ เจ้าแม่ เจ้า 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 โอ้ ม่วนเนาะ วัดนั้นน่ะ วัดอัน โอ้ ตำบลทานะ มันเป๋นอันแผ่นดิน ไปกิ๋นข้าวกับเปิ้นอยู่เน่อ เปิ้นเลี้ยงข้าว เจ้า อี่แม่ แผ่นดินบุญนี่ อี่แม่ มันเปิ้นใค่เป๋นวัดขนาดนั้น เตวดาหยังต่างๆ เฮาผ่อแล้ว โอ้ มันมีพลังศักดิ์สิทธิ์อยู่ในหั้นแม่ อ๋อ วิหารเปิ้นไปดีอินดูดะ นั่นกะ อินดูก็จ้วยกั๋นแป๋ง วิหารสงฆ์ เจ้า จ้วยกั๋นแป๋งเน่อแม่เน่อ ถ้าคนอื่นโทรมาวันหน้าก็ ม่จะโทรไปหาท่านเน่อ สาธุแม่ ขอบคุณแม่เน่อ เจ้า เจ้า สาธุ สาธุ โอ้ โยมแม่ เจริญปอน แม่สุแก้ว คำอ้วน เจ้า นมัสการเจ้า เจ้าแม่ มันจะโทรบ่ตันเปิ้น โอ้ ตันแล้ววันนี้ อู้เลย เจ้า แม่ยังฟังอยู่เน่อ เจ้า ฟังเมินๆ ฟังกั๋นไปเรื่อยๆ นะ มีหยังก็โทรมาหากั๋น วันนี้ 3 โมงก็ยังมีเหมือนเดิมนะเจ้า เออ 3 โมง เจ้า เจ้าแม่ ต๋อนเจ๊าเนาะ มีเจ้าแม่ แล้วก็มีสองคนเนาะ ฮะ ฮะ แม่แลงมีสองคนแม่นก่อเจ้า อ๋อ เมื่อแลง เมื่อแลงนี้ วันจันทร์นี้ใผบ่ฮู้นะแม่ เฮาบ่ฮู้ เพราะว่าวันนั้นแม่ฟังแล้วมันมีท่านจบแล้ว มีท่านอันคนออกมา อ๋อ เจ้า เจ้า บางวันก่ะ ถ้าวันจันทร์ ถ้าบัดแลงนี่ ถ้าท่านอาจ๋ารย์ ท่านพระครูเปิ้นติดภารกิจ ครูบาอาจ๋ารย์รูปอื่นติดภารกิจ เปิ้นก็มอบมาอี้แม่ เจ้า สาธุเน่อแม่เน่อ บุญฮักษาแม่นะ เจ้า สาธุเจ้า สาธุ สาธุ ขอบคุณอี่แม่เน่อ ป้อบุญธรรม โป่งหนอง อี่ป้อ อี่ป้อ 13 ปะกั๋น ครับ ไหว้สาครับ ต้านครับหมา ติดต๋ามอยู่ต้านตลอดเน่อครับ เออ เสียงดังฟังชัดเน่อ ป้อบุญธรรมนะ ฮะ ครับผม เออ 13 ปะกั๋นนะ ครับ ครับ เออ วัดทุ่งเศรษฐี โอ้ เปิ้นแป๋งงามขนาด บ่าเดี่ยวใส่จ้อฟ้าปันลมเมาะ ปะโธ่ อี่ป้อ ครับ เออ วันนั้นผมก็เข้าไปเหี่ยวก๋ายไปแล้วเหรอ เออ หน้ากะ หน้ากะ เออ เฮายังบ่หัน แต่หันในอันนี้อยู่ หันในอันภาพตี้เปิ้นส่งมามันได้อยู่ อ๋อ วันตี้ 13 นี่ก็อยู่หั้นวันค่ำเอาเนาะ เออ ก็ไปก่อนเนาะ เฮาต้องไปจ้วยเปิ้นดาตั้งแต่ 7 8 9 ปะก๊ะป้อ นอนคืนเนาะ เออ จะ วัน ต้องไปก่อน เพราะว่าวันตี้ 12 นี่ต้อง 11 12 ต้องไปอันเหล่ามณฑาน่ะ ครับ ครับ สาธุเน่อป้อเน่อ บุญฮักษา ครับ ไหว้สาครับ ป้อบุญธรรม โป่งหนอง เสียงดังฟังชัด แม่น้อยกาดนัด แม่ย่า หวัดดีเจ้า เจ้า ไหว้สาเจ้า ต้านมหา เจ้า สำบายดีเนาะแม่เนาะ เจ้า วันนี้ยายลุกฟังตั้งแต่ 3 โมงเนาะ ฟังหลวงป้อสนองนะเจ้า โอ้ น่ากะ เวลาไปฟังต่อนะเจ้า เออ ไปฟังสังฆทานธรรมนะเจ้า เจ้าแม่ ไหลไปจนตายมือเลยเจ้า โอ้ สาธุ สาธุ เจ้า 4 ชั่วโมงเลยนะ เจ้า โอ้ เนาะ ดีเนาะ เจ้า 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 ไหว้สาเจ้า เดี๋ยวหลังไมค์ยายจะโทรอู้หน่อยนึงนะเจ้า สาธุ ไหว้สาเจ้า สาธุ ขอบคุณยายเน่อ แม่ยายน้อยกาดนัด เจริญพรแม่น้อม เจ้า สาธุเด้อ เจ้าแม่ ฟังขึ้นมาแต่เจ๊าอะ เจ้าแม่ ได้คาถาข้าม หนังมันขี้เปิก เอ๋ ก็อมตุ๊บๆ นั่นกะ ฮะ มัน ฮะ มาท่องหื้ออี่ป้อฟัง อี่ป้อใค่หัวใส่เฮาติ๊กว่า มันจะไปเป๋นหยังวะ คิงล่นเข้าในสุดปุ้นอีก ได้ เข้ามาหนังไม้สักหน่อยมันกระเถิบได้ โอ้ ใจ้ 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 คนเฒ่ายังเป๋นอย่างอั้นนะแม่ เนื้อมันเปื่อยเนาะ ระวังเอานะ เจ้า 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 เด้อ บุญรักษาโยมแม่ เจริญปอน ขอบคุณ ขอบคุณ เอ้า โยมแม่ดวงดี นารัตตะ ปี้น้องจอมตอง น้ำรัดจอมตอง เจ้า ไหว้สาเด้อ เจ้า อ๋อ ตื่นจัดเจ๊าแล้วเนี่ย หึ โทรแล้วเตี้ยงแล้วปิ้นมาฮอดเนี่ย บ่าอั้น ตะกี้มันฮับแล้วมันนั่น บ่ได้ยินเสียงอี่แม่ อย่าแม่ ฮับก็บ่ได้ยินเสียง ฮับก็บ่ได้ยินเสียง ก็ปิดลงไปว่า เออ แม่โทรมาแหมใหม่เน่อ เอ๊ะกะ เจ้า เจ้า ตื่นเจ๊าต๋าแจ้งลึ้งกา เดี๋ยวนี้ หึ ตื่นแล้ว นะ ตื่นแล้วต๋าแจ้งลึ้งแล้วก้า แจ้งเหมือนเจ๊านี่ ต้านอู้สันนี่ม่วนแต๊ เออ ม่วนแต๊ มันชอบกั๋น มันก็ม่วนนะก้า หึ เป๋นแม่ ขอบใจ๋แต๊นะตี้เปิ้นอู้มานี่นะ เจ้า เจ้า เนาะ ปี้น้องกั๋น ถ้ามันฮักกั๋นนะ มันต้องม่วนแต๊ ม่วนก้า ถ้ามันอยู่ใก้กั๋นน่ะ ปี้น้องอะ ถ้ามันบ่ฮักกั๋น เอาฮั้วมาปิด มันก็บ่อยู่น่ะ แล้วก็บ่ได้อยู่ เปิ้นคนตางใต้ตี้มันอยู่ตะวันตกนี่แหละ เออ อันนี้เปิ้นดีนะ เอาไป ถ้าเฮาจะไปตี้ไหน เฮาก็ฝากบ้านเนาะ เออ นั่นกะเนาะ มันม่วนใจ๋กั๋นนะเนาะแม่เนาะ เจ้า เจ้า ขอบคุณอี่แม่เน่อแม่จ๋า เวลาลูกหมดแล้วเน่อ สาธุ สาธุ เจ้า บุญฮักษา เอาละ ศรัทธาญาติโยม อาตมาขอนำรายการจากศรัทธาญาติโยมไปก่อนเน่อ เวลาหมด หมดเวลาแล้ว จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง